ومعشوقه ومطلوبه، مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على কালাম মহব্বতর আওয়াজ। ইবা ন আইয়ে জোয়ার কিনে ডঁর গরি হন, সালাতুন ইয়া। سلامی شیر بنگلہ در جنابش، رسد هر دم هزار هزار غلامش، صلاة يا آپ کی فرقت نے محروم یا نبی، اے دل ہوا غم سے دو پارہ یا نبی، صلاة يا ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، صلاة يا بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاة يا بسم الله الرحمن الرحيم. والضحى والليل إذا سجى، ما ودعك ربك وما قلى، وللآخرة خير لك من الأولى. إلى آخر الآيات. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. গাউসিয়া কমিটি বাংলাদেশ 300 হযরতে হাজত রেওয়া মুশকিল কুশা নূর আহমদ শাহ রহমতুল্লাহ আলাইহির শাখায় সার্বিক সহযোগিতায় এলাকাবাসী, প্রবাসীবৃন্দ, সর্বজন সুন্নি জনতায় উদ্যোগে এ আয়োজিত পবিত্র জশ্নে জুলুসে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের সুযোগ্য সভাপতি হুজুর হাফেজ মাওলানা মোহাম্মদ নুরুল আলম সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, উপদেষ্টা গাউসিয়া কমিটি বাংলাদেশ বেতাগী 6 নম্বর ওয়ার্ড শাখা, প্রধান অতিথি হযরতুল হাজ আল্লামা হাফেজ আশরাফুজ্জামান আল কাদরি সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, মুহাদ্দিস জামিয়া আহমদিয়া সুন্নিয়া আলিয়া এবং এই নুরানি মাহফিলে এতক্ষণ যাবত তকরির ফরমাইয়ুন বন্ধুবর হযরতুল আল্লামা কাজী মোহাম্মদ হারুনুর রশিদ নাঈমী সাহেব কিবলা মাদ্দাজিল্লুহুল আলী, বিশেষ বক্তা মাওলানা মোহাম্মদ হারুনুর রশিদ আল কাদেরী সাহেব কিবলা, বিশেষ বক্তা বন্ধুবর জনাবে মাওলানা মোহাম্মদ নুরুল আসগর নাইমি সাহেব কিবলা মাদ্দাজিল্লুহুল আলী সহ স্টেজে উপস্থিত অপরাপর হযরতে উলামায়ে আহলে সুন্নাত, সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, নওজোয়ান ভাইয়ল, ছোড ছোড আদরর বাচ্চা, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রহমানি ওয়া রাহিমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর দরবারত শুকর। আজিয়া অনরার মাহফিল ইয়ান আল্লায় কবুল গইজ্জে যে, ঝড় বৃষ্টি দেখিয়ারও কেয়াই সরি ন যন। আঁরা মাহফিল গইজ্জুম। বদরত রমজান শরীফর রোজা রাখিয়ারও সাহাবা অলে যুদ্ধ গইজ্জে। রোজা রাখি রাখি দেরি আঁরা যুদ্ধ গইজ্জুম। ইয়া ঝড় গইল্লে ফরত দেরি আঁরা মাহফিল গইজ্জুম। এই নিয়তে অনরা কি সুন্দর গরি মাহফিলরে সাজাইয়ন, এক ফোঁটা ঝড় ন ফরে ফান, নিজর ঘরর ডইল্যা গরি, ঢাকদি ফাঁকদি মুরব্বি অলল্লাই চেয়ার দি, আর গুরা বাচ্চা অলল্লাই প্যান্ডেলত তেরফালর ব্যবস্থা গইজ্জে। আগে ভাগে তেরফাল বাইন্ধি দে, তলা ন ভিজে, ফুয়া না। অনরা মেহেরবানি গরি যারা মাহফিলত আইবার আশায় বই রইয়ন, দ্রুত চলি আইয়ন। হযরত নূর আহমদ শাহ রহমতুল্লাহ আলাই এবং আল্লাহর মকবুল ওলিয়ায়ে কেরাম অলর উসিলায় ইনশাআল্লাহ আঁরার মাহফিল কামিয়াব অইবো। অনরা চলি আইয়ন। এই হুজুর অল বেগ্গুন আইয়ের, হযরত আশরাফুজ্জামান সাব ফোন গইজ্জে, আঁই ফথত আছি। তো অনরা বেগ্গুন আইয়ন, আল্লাহ অনরা বেগ্গুনর আসা যাওয়ারে কবুল গরক, আমিন হঅ। যেদ্দুগুন টাকা পয়সা খরচা গরি এই সুন্দর মাহফিলর আয়োজন গইজ্জন, আল্লাহ পাক অনরার টাকা পয়সার ভিতরে কোটি গুণ বরকত দান গরক, আমিন। আজিয়ার মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নেজাতর উসিলা গরি দেও, আমিন। খাস গরি মওতর বিছানাত খুদা, তোঁয়ার নুরুন নবীর নুরানি চেহারা চাই চাইয়েরে কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরো। আল্লাহর মাহবুব নবীরে ভালাবাসনর নাম ইমান। বুখারী শরীফর শুরু দি উগ্গা বাব বাইন্ধি দে, হুব্বুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম মিনাল ইমান। হদ্দে উয়ার নবীর ভালাবাসার নাম ইমান। কিন্তু গোডা বুখারী মুসলিম সিয়াহ সিত্তা তোয়াইলে এডিল্যা আরেগ্গুয়া শব্দ নামাজল্লাই রোজাল্লাই ফাইতান ন। আবার খেয়াল গরো, হুব্বুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, নবীর ভালাবাসা নাম ইমান, মিনাল ইমান। হুব্বুস সালাতি মিনাল ইমান, হুব্বুজ যাকাতি মিনাল ইমান, উগ্গুয়া হতা আছে দে, হুব্বুল মানাসিক মিনাল ইমান, হুব্বুস সাওমি মিনাল ইমান। এডিল্যা উগ্গুয়া শব্দ আছে না? সিয়াহ সিত্তার হাদিসত এই নাই। বিছাই ফেলক না কিবো? বিছাই ফেল না। এডে ফানি তো নাই, ন? ফানি যাতে নাই, বিছাই ফেল। বিছাই ফেল। খানিক্কন বাদে মানুষ বেশি অইলে ঝামেলা অইবো। গুরা ফোয়াও তুলি দও। আবার দাগি না। মাশাআল্লাহ। তো এডে চেয়ারত বইয়ো না। ইয়া, বুড়া অনর মাঝে বেগ্গুন চেয়ারত বইস্যে দে ন নে। বিছাই দি ফেল, আবাজান, বিছাই দি ফেল, বিছাই দি ফেল। আর ইবা আঁর চোক্কু আন্ধার গরি ফেলি। এডে হডে লাইভ চলের না? মাইয়াফোয়া অলে ফর্দা চার না? আচ্ছা, বত অইলে দো। আঁই চিন্তা গইজ্জি দে ইবা আঁর চোখ ধরি ফেলি। আচ্ছা, যাই হোক, বারে চোখ বারে মাইজ্জে দের। ইক্কিনি সরাই দিলি, ওই বস। এবার আইয়ো। এই অনরা তো আঁরে মহব্বত গরন দে। আঁই এই তিন সৌদির জমিনত ওয়াজ বউত গইজ্জি। আঁর ওয়াইজর বয়স 40-42 চলের। কিন্তু আঁরে ফাঁচ ওয়া ঘুম ন মারি। হতন গান গন, হতন ফাঁচ ওয়া ঘুম মারন, হতন মাদ্রাসার লাই, মাদ্রাসা দি বিলে হইয়েরে ফিসি নকুলদ্দে টিঁয়া তোলন। এই ফালতু হাম ইন আঁরা ন গরি হনো সমত, এতাল্লাই আঁরার দামও নাই। সমাজত আঁরার দামও গেই। ন বুঝিলে, ফালতু হামত আঁরা নাই। এক্কা হতা অইলদে, যতক্ষণ শুরু গইজ্জি শেষ পর্যন্ত কিতাবর উঅরে থাইক্কুম, সুযোগ ফাইলে ফড়ে ফড়ে দুশমনে রসুলরে ছেঁচি দিয়ুম। ইয়ান অইলদে আঁরার ওয়াজ। সালাতুন ইয়া। এবেলা আর কি হইর? ও নামাইত্তো ডাকো দি। শুরুত্তুন এই পর্যন্ত হট্টা নবীর দুশমন, হট্টা নবীর দোস্ত। ঠিক না বাজান? অইছে না মতে? আঁর নবী দুনিয়াত আইস্যিল পর্যন্ত এই শত্রুতা শুরু অইয়ে দে, এই অইতে এই পর্যন্ত নবীর দুশমন আছে না নাই? আবার নবীর দোস্ত নাই নে? আছে। কিন্তু নমাজর হনো দুশমন নাই। নমাজর দুশমন আছে না? ন ফইল্লে এনে ন ফরদ্দে। নমাজরে হিংসা ন গরের। নমাজরে হিংসা ন গরের। ন ফইল্লে ইতে ন ফরের। মাঝে মাঝে আফসোস গরে, হায়, নমাজ ফরি ন ফাইল্লাম। নমাজরে হিংসা ন গরের। অয় না? নমাজরে হিংসা গরে না? রোজারে হিংসা গরে না? রাখি ন ফাইল্লে ন রাখেদ্দে। হিংসা ন গরের। হজরে হিংসা ন গরের। ন গইল্লে ন গরদ্দে। জকাতরে হিংসা ন গরের। এনে ন গইল্লে ন গরদ্দে। তই ন গইল্লে, হজ ন গইল্লে কবিরা গুনা। ক্ষমতা থাই। রোজা ন রাখিলে কবিরা গুনা। জকাত ক্ষমতা থাই ন দিলে কবিরা গুনা। নমাজ ক্ষমতা থাই ন ফইল্লে কবিরা গুনা। কাফের ন। অবা খেয়াল গইজ্জো। অঁসলতে বেকওয়াইশ্যা গরি ফেলাইলে এক গেছা খুনা কাড়ন ফরিবো, এক গেছা খুনা কাড়ন ফরিবো। অঁসল সুজা গরি লইতাম ন। এই আমাল যিন হইলাম, আমালে ফরায়েজ, ফরজ আমল ইন বেগ্গিন, নমাজ, রোজা, হজ, জকাত, ইন বেগ্গিন ফরজ আমল না? ফরজ আমল। ফরজ আমল ইন হিংসা ন গরের, ইচ্ছা গরি ন গরদ্দে। তই ন গইল্লে হদে ইবা কাফের অইতো না? ইবা কবিরা গুনার মালিক অইবো। ইবা কি অইবো? কিন্তু হিংসা গইল্লে কাফের অইবো। নমাজরে হিংসা গইল্লে কি অইবো? তুই ফরগো বেডা, আঁই ফইত্তাম ন। কাফের অই যাইবো। হিংসা গইল্লে কি অই যাইবো? আচ্ছা। কিন্তু দেহা গেইয়ে যে আল্লার মাহবুব নবীরে প্রতিনিয়ত হিংসা গরেদ্দে, প্রতিনিয়ত কি গরেদ্দে? হিংসা ন গইল্লে মুসলমানর ফোয়া কেনে হয়, হুজুর, দুর্গা পূজা শেষ অইয়ে না, আর হদিন আছে? আজগর সাব, নঈমী সাব, ইয়ান হিংসা ন? হিংসা হ। ইনকার, হ্যাঁ। দুর্গা পুজো আর হদিন আছে? ফুরাইয়ে না? ইন শুরুত্তুন হদ্দে, শুরুত্তুন। মাস শুরু অইয়ে পর্যন্ত ফোন গরেদ্দে। ও হুজুর, অনরার দুর্গা পুজো শুরু অইয়ে না? আর হদিন আছে? ইয়ান হিংসা গইজ্জে না ন গরে? আচ্ছা, রসুলে পাকর দুনিয়াত তশরিফ আইন্যে দে জাগা বজাগা জুলুস গরের, জুলুস ন গরের? হদিন জুলুস গরের, ইন ভন্ডামি, ইন কিতাবত নাই, ইন হদিন রথযাত্রা টাননর ডইল্যা। হিংসা অইয়ে না? হিংসা অইয়ে না? আচ্ছা। মিলাদুন নবীর তবরুক ইয়েন, তবরুক কিল্লা হঅ? ইন তো বেগ্গিন শুয়রর গোস্ত। আঁরার মুসলমানর ফোয়া খেয়াল গরো। ইন হিংসা অইয়্যে না? তইলে এ ধরনর যদি বেয়াদবি গরদ্দে অয়, ইতারাত্তে ইমান আছে না? ফতোয়ায়ে শামিত এক্কান এবারত আইস্যে দে, من استخف بجنابه صلى الله تعالى عليه وسلم, হনকিয়ে যদি আঁর নবীর শানত সামান্যটুকু বেয়াদবি গরে, استخف মানি একবারে হালকা বেয়াদবি গরে, فهو كافر وملعون في الدنيا والآخرة. ইবা দুনিয়া এবং আখেরাতত, দুনিয়াত কাফের এবং আল্লাহর লানত তার উঅর, মলউন, দুনুয়ান কাফের এবং মলউন। সামান্যটুকু বেয়াদবি গইল্যে আমার নবীর শানত। তইলে 32 দাঁতর ভিতরে আঁরাত্তে এতগু জিব্বা আছে, সারাদিন ইবা চরি গরে, হতা হতে চরি গরের, হাতে লতে চরি গরের, কিন্তু এত হুঁশিয়ার থাকে দে ইবা যেন উগ্গুয়া দাঁতর হঅর ন ফরে ফান। মাঝে মধ্যে কেনে দাঁতর হঅর দুয়োগ্গুয়া ফরি যায়গই, কেনে নে বেটারে। তইলে আঁরাত্তু হুঁশিয়ার থঅ ফরিবো দে, আমলর মাঝে বেশকম অইলেও ইমানর মাঝে যেন বেশকম ন অয়, আঁর দ্বারা যেন নবীর লয় বেয়াদবি ন অয়, এডিল্যা হুঁশিয়ার থঅ ফরিবো। বড় গরি কও সুবহানাল্লাহ। হুজুরর হাছে ওহি আইয়্যে, ওহি। ওহি ইন জিবরিলে আনে দে, আনিয়েরে নবীরে দে দে। ইন এত বেশি ওজন দে, ওহি ইন ফাআরে ফর্বতে ন গছে, সাগরে ন গছে, আসমানে ন গছে, বড় ওজনওয়ালা। একদিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ, অনর হাছে যে আল্লাহত্তুন ওহি আইয়্যে, ইন হডিক্যা? হুজুর, আঁরে এক্কিনি দেখাইবেন নি? তই আদরর বিবি, হুজুর বলে হনো মিক্কাত্তুন যুদ্ধর ময়দানত্তুন আইলে এরি, ফাড়ি বিছা হনোদিন ন শোয়। বিবি অলর হোলা ইবারে বালুশ বানাই, এনে বালু চরত ফরি থাইক্যে, এনে ঘরত বালু ভিতর ফরি থাইক্যে। অ খোদা, ফরি থাইক্যে। বিবি অলর হোলা অইয়্যে দে হুজুরর বালুশ, কিছুক্ষণর লাই। মাথান থিয়ে ঘুম ন যায় আঁর নবী। কিছুক্ষণর লাই আরাম গইজ্যে দে। এডে হঠাৎ মধ্যে হুজুরর চেহারা লাল অই গেইয়্যে, টপকি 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 ঘামর ফোঁড়া ফরের। মা আয়েশা বলে গির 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 হাঁফের, নিয়াস বন্ধ অই যাইতো চার, একবারে দম বন্ধ অই যাইতো চার। কিছুক্ষণ বাদে ঠাস গরি হালকা অই গেলগই, হালকা অই গেলগই। তে হইল দে, ইয়া রাসূলুল্লাহ, খোদার কসম গরি হইদ্দে, অনে আঁর হোলত ন থাকিলে আঁই দম ফাড়ি মরি যাইতাম। নবীরে, অনেও আগে আঁর হোলত আছিলেন, মাঝদি আঁর হোলত আছিলেন, এহন আঁর হোলত আছন। মাঝদি গরি আঁত্তে এত ওজন কিল্লা লাইগ্যে দে, মনে অইল দে ওহুদর ফাআর বেগ্গুন আঁর হোলত তুলি দিল। অ রসুল, আঁই ফিসিয়েরে মরি যাইতাম, নুরুন নবীর হারনে বাঁচি লই দে। ইয়া রাসূলুল্লাহ, ঘটনাআন এক্কানা হঅ না চাই। আঁর নবী হয় দে, আয়েশা, এইয়ানর নাম ওহি। বড় গরি হঅ সুবহানাল্লাহ। হতা ঠিক কইয়্যো, যদি আঁই রসুল তোঁয়ার হোলত ন থাইকতাম, তুঁই জবিনর লই ফিসিয়েরে আমিষ অই যাইতা গই। ইয়ান এত বেশি ওজনওয়ালা দে, ফাআরে ফর্বতে ন গছে। ইয়ান আঁই নবীয়ে গছি দে, আঁত্তে সইজ্য গরিবার ক্ষমতা আল্লায় দিয়ে দে, ওহি আঁর হাছে আইয়্যে দে। তো ওহি হঠাৎ গরি বন্ধ অই গিয়ে। 1 মাস, 2 মাস, 3 মাস ওহি ন আইয়ের। তো ওহি আইলে মাত্তর আঁর নবীয়ে উনাই দিতো। মনে হইলে কাফের উনক, মনে হইলে মুসলমান উনক। উনাই দিতো, আল্লাহত্তুন বাণী আইস্যে দে ইয়ান উনাই দিতো। এহন ন আইলে উনাইত ফারের না? 1 মাস ন আইয়ের, 2 মাস ন আইয়ের, 3 মাস ন আইয়ের, উনাইত ফারের না? কাফের অল হত চালাক। কাফের অলে গইজ্জে কি জানো নি? ইতারা ভিতরে ভিতরে হদ্দে, ভাই, হতা এক্কান জানো কি? হদ্দে মুহাম্মদর হাছে ওহি বন্ধ অই গিয়ে। নাউজুবিল্লাহ হঅ। মুহাম্মদর হাছে ওহি বন্ধ অই গিয়ে। চল এবেলা যাইয়েরে কিছু জোগান মতো হই ফেলাই। আইস্যে। বাতামুয়া মিক্কা হয়েকজন আইস্যে। হ্যাঁ, আইয়েরে হদ্দে, আজিয়া আসমানর দুয়ার খুলি দিয়ে না হনে খোদার রহমত। হ্যাঁ? অ খোদা, তুঁই যিয়ান গরো ইয়ান ভালাল্লাই গরো, আঁরা মানি লইয়ুম। তুঁই যিয়ান গরো ইয়ান ভালাল্লাই গরো। কিল্লাই? বিলর মাইধ্যে লাল বেয়ারাম উগ্গুয়া আইগি। কি বলে, গরমত্তুন। হয়তো আল্লায় ঠান্ডা দিয়েরে দুয়া ভাত খাইতাম, ব্যবস্থা গরদ্দে রি। আঁই মগরিবর আজান দিবার আগদি বিলিত্তুন উডি আইস্যি দি। আজ সারাদিন ন জিরেই। বিষ দের, ফাঁস দের, এডে ফানি বোতল। কি জুম দিন ন ফাইল্লে আগদি আইল অইলেও কাট। দাদিয়ের আইল নইলেও কাটি দে। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ, আবাজান। জোগান মাজম আইস্যে। ও আব্দুল্লাহর বেটা মুহাম্মদ। হদ্দে জি। আহা, নবীর ভাষা কত সুন্দর। বেয়াদবি গইল্লে হুজুরে সহজে। জি। হদ্দে অনে কি আল্লাহর নবী নে? হদ্দে জি। অনে কি আল্লাহর রসুল না? জি। অনে কি আল্লাহর হাবিব না? হদ্দে জি। এন হইয়েরে বুজ্জল দুনুয়া দেখাইয়েরে হদ্দে টোঁ টোঁ। তুই খোদার কিচ্ছু ন। ওমা কিয়া? হদ্দে তুই দাবি গরদ্দে, আর নবী দে অইয়ে, রসুল দে অইয়ে, মাহবুব দে অইয়ে, তুই দাবি গরদ্দে। তোর খোদা যিবা, ইবা তুই ন হর। হদ্দে ইবা কি হর? হদ্দে ইবা তোঁয়ারে ভিতরে ভিতরে তালাক দি ফেলাইয়ে। কাফের অলে তোঁরা হডিল্যা শক্ত দেখন না? আবাজি এ যুগত ফাইলি, তোঁরা ইন দিয়েরে খাজুর গাছ হাডিত ফাইত্তাম, এন বজ্জর বাড়াইল। তোঁরা ইন এন বজ্জর বাড়াইল। তোঁয়ারে ভিতরে ভিতরে তালাক দি ফেলাইয়ে। তুঁই দাবি গরদ্দে আল্লাহর মাহবুব, আল্লায় তোঁয়ারে হাবিব ন হর। হদ্দে কেনে বুঝিলে? হদ্দে বুঝি, নইলে আজিয়া 3 মাস ফইয্যন্ত তোঁয়ার হাছে ওহি কা ন আইয়ের, আল্লাহত্তুন ওহি কা ন আইয়ের, ইয়ানর দ্বারাই বুঝি লও গই, আল্লায় তোঁয়ারে তালাক দি ফেলাইয়ে দে। বড় গরি হঅ, নাউজুবিল্লাহ। ও দৌলতর বাড়ির বুড়ো হডে? যত দাইন পারতে। আর উগ্গুয়া লাল দাড়িওয়ালা আর ইবা হডে? ইবা অসুখ না? লাম্বা উগ্গুয়া? আরে মা। আচ্ছা, যাই হোক, রফিক মেম্বার হডে? হ্যাঁ? হ্যাঁ? বুড়া ইন গেলে কি তারা তাই ন ফরিবো না? ইন বুড়া অইবো তো একদিন। বুড়ার ফলদা তো যারগই, আর বেগ্গুন, ইনরে আর হদিন দেইক্যুম হইতে ন ফারে। আল্লাহ বেগ্গুনরে হায়াত দঅক, আমিন হঅ। আল্লাহর নবী হদ্দে, ইতারা কেনে গোড়া ভুতর আত দি ফেলাইলো, এডিল্যা শক্ত হতা হইলো। আঁই তো তারারে উত্তর দিবল্লাই আঁত্তে কিচ্ছু নাই। কিল্লাই? সুযোগগান তো আঁর খোদায় গরি দিয়ে। যদি আঁর খোদায় ওহি বন্ধ ন গইত্তো, ইতারা এসব বেয়াদবি বেয়াদবি হতা ইন হইত ফাইত্তো না। মাতো না কেনে? সুযোগগান তো আঁর খোদায় গরি দিয়ে। কিন্তু আঁরা অইলে কি হইতাম? ফাঁসাফাঁসি গইত্তাম। কি হইলি দে বেডা? আজইন্য ভুতর ওহি আইবো, দেখাই চাইজ্জুম। আঁরা অইলে ফাঁসাফাঁসি গইত্তাম। এবার সানা মাইত্তো। ওবার যার ঢাকে যে ফোয়া মাতে বের তুলি দিবে। নইলে উগ্গুয়া বুড়া মানুষ ঢাকদি বইবে। আঁই নিজে বত আইজ গরম ফরে। আঁরা অইলে ফাঁসাফাঁসি গইত্তাম। আঁর নবী মুখ কালা গরি ফেলিয়ে। চেহারা আঁধার, মলিন অই গেইয়ে আঁর নবীত্তে চেহারা। কি সুন্দর নুরানি চেহারা, ইয়ান মলিন অই গেইয়ে। মনর মইধ্যে বড় আঘাত ফাইয়ে, শক্ত গরি তারা কটাক্ষ গরি নবীরে হইয়ে দে। কিন্তু আল্লার মাহবুব নবীরে হষ্ট দেওন্নান, আল্লার নবীর লই বেয়াদবি গরন্নান, ইয়ান আল্লায় হনো সময় বরদাস্ত ন গরে। ইয়ান আল্লায় হনো সময়। এনে তাড়াতাড়ি ডাক দিয়ে জিবরিল, অথচ নবী কিছু ন হর। নবী আল্লারও কিছু ন হর, বন্দারও। আল্লায় হদ্দে, জিবরিল, দুঁর দে, দুঁর দে। অবুক, আঁর বন্ধুর নুরানি চেহারা মলিন অই গেইয়ে। আঁর বন্ধুরে শক্ত ভাষা দিয়েরে কাফের অলে আঘাত গইজ্জে। দুঁর দে, উদো যাইয়েরে, ওহি আঁই খোদাই আঁর বন্ধুরে কলবত্তুন ছাড়ি দি, উদো এড়িল্লা গরি ন হইস। আঁই কসম খাইর বুলি হইস, আঁই কসম খাইর। আল্লায় কোরআন শরীফর মাঝে যেদ্দুগুন কসম খাইয়ে, বেগ্গুন বন্ধুর প্রেমত খাইয়ে দে। নামাজ, রোজা, হজ, জাকাতল্লা আল্লায় কসম ন খায়। আল্লায় হদ্দে, জিবরিল, আঁই কসম খাইয়েরে হইদ্দি, মা ওয়াদ্দুহা, আঁই দিনর কসম খাইলাম, তার মানি দ্বিপ্রহর, চাশতর টাইম, যে সময় মাঝে সূর্য আড়াগুড়ি ক্লিয়ার উডি গেলে দুনিয়া পরিষ্কার অয়। এই বুড়ো বুড়ি অলে সময় মাঝে চাশতর নামাজ ফরে, আঁই দ্বিপ্রহরর কসম খাইলাম। আল্লায় হদ্দে, আঁই দ্বিপ্রহরর কসম খাইলাম, এবং আঁই ওই বুজুর্গ রাইতর কসম খাইলাম। ওয়াল্লাইলি ইজা সাজা, যে রাইতর মাঝে বন্ধু আঁর হাছে বেড়াইতো আইস্যিল রে, ইবার নাম মেরাজর রাইত। এই রাইতর মাঝে সর সর সূর্য উডি গেলে বন্ধুরে কুদরতর হইজাল্লা বাজাইত ফাইত্তাম ন দে, টাইম শেষ অই যাইবো দে। আঁই সূর্যর মুখত ফর্দা দিয়েছিলাম, ও সূর্য, তুই ন উডিবি আজিয়া। আঁই বন্ধুরে আন্নি দে রাইত ইবারে বরাবর 100 বছরর সমান গইজ্জুম। ইবার নাম অইলদে ওয়াল্লাইলি ইজা সাজা। মানে আঁই যে রাতিয়া সূর্যর মুখত ফর্দা দিয়েছিলাম। ওয়াসার ইন্দি সার্কিট হাউস আছে। তই সার্কিট হাউসর মধ্যে প্রধানমন্ত্রী বেড়াইতো আইলে, মনে গরো, এই ট্রাফিক অলে হইবো দে আজিয়া এই রোডদি গাড়ি ন চলে, আজিয়া বায়তুশ শরফর ইন্দি যঅ গই। তইলে রোড এবেদি গাড়ি আর চলিবো না? ট্রাফিক থিয়াই লইয়ে দে। তইলে আল্লাহ যদি হয়, ও সূর্য, তুই উডস দে আঁর হুকুমে, ডুবস দে আঁর হুকুমে। আজিয়া কিন্তু ন উডিবি, তুই ন উডিবি। আঁই এক রাইতরে 100 বছরর সমান গইজ্জুম। কিল্লাই? বন্ধু আঁর হাছে আইস্যে দে, আঁই বন্ধুরে আরশ কুরসি লৌহ কলম ফোয়াইন দূরে দিবে না? ন দিবে? আর আঁই ক্লাসত হনো ফোয়ায় আওয়াজ গইল্লে আঁই কানত বাজিলে আর ক্লাস গরি ন ফারি। আঁই হই দে, ফুত, তোরারে 10 মিনিট হতা হইবাল্লাই সুযোগ দিম। হদ্দে, হুজুর কিল্লাই? আঁই হই দে, আঁই ফরাতর সময় ন মাতিবাল্লাই। মানে, কে মাতিলে আঁত্তে খারাপ লাগে। কারণ ইন ওয়াইজ গরি দি ন, ওয়াইজ ইন গরাই দে। আগে বাড়িত্তুন মুখস্থ গরি আইস্যিলাম না। দুরূদ শরীফ ফরো, সালাতুন ইয়া। কেনে করো? হমাই, হমাই দিলে। চাইয়া হতা। বন্ধুরে, আরশ কুরসি লৌহ কলম বেহেস্ত দোজখ, আল্লার গোপনতা বেগ্গিন ওপেন গরি দিয়ে দে। বন্ধুরে আল্লাহর গোপনতা বেগ্গুন ওপেন গরি দি দেখাইয়েরে, বন্ধু, আই ফেলাইবার সমত হদ্দে বন্ধু, এনগরি দুয়া দেখিলে গইত্তা লাইগ্গো যে, ٹھہرو ٹھہرو یا حبیبی، میں نے جی بھر کے دیکھا نہیں ہے۔ ٹھہرو ٹھہرو یا حبیبی، میں نے جی بھر کے دیکھا نہیں ہے۔ থাকো না, আঁই আরেক্কানা কুদরতর হইলজা ভরি, কুদরতর চোখ দিয়েরে বন্ধুরে আরেক্কিনি চাইতাম। বড় গরি কও সুবহানাল্লাহ। তহন হদ্দে আঁই রাইতে ইবের কসম হাইর। মেরাজর রাইতে ইবে না আঁরাল্লাই বুজুর্গর রাইত ন? আল্লাহ হদ্দে আঁই দিনর কসম হাইলাম, বুজুর্গর রাইতর কসম হাইলাম। কসম হাইয়েরে হইদ্দে, কসম হাইয়েরে হইদ্দে, ও বন্ধু, ما ودعك ربك وما قلى। অনর প্রভু অনরে কুদরতর হইলজার ভিতরত্তুন ছাড়ি ন দে। এডে অনর জাগা রই গেইয়ে। ও বন্ধু, অনরে ছাড়ি ন দি। ইয়ান আঁই এনে হইদ্দে ন, দিন এদ্দে রাইতর কসম হাইয়েরে হইদ্দে। কাফের অলে হষ্ট দিলে আল্লাহ ইতারা হষ্ট দি দিয়ান আল্লাহর কুদরতর হানে উইন্নে না ন উনে? অথচ রসুলে তো ফরিয়াদ ন গরে, নবীয়ে ফরিয়াদ গইজ্জে না? নবীয়ে আল্লাহর হাছে বুঝাইয়ে না? ন বুঝাই। কিন্তু আল্লাহ নিজত্তুন কি হতা হর উনো, এতাল্লাই গোফনে হঅ, ওফেনে হঅ। কিয়া যদি আঁর নবীর লই বেয়াদফি গরো, ইয়ান আঁর খোদার কুদরতর হানে উনে না ন উনে? এতাল্লাই জীবনে হনো দিন রেহাই ফাইতা ন। বন্ধুরে, মুনাফিক্কা গইল্লো, আঁরারে বুঝ দিলো, কিন্তু আল্লাহত্তুন বাঁচিত ফারিবা না হঅ চাই? আল্লাহ সইজ্য ন গইল্লো। বরাবর যে শব্দ দিয়েরে নবীরে হষ্ট দিয়ে, এই শব্দ দিয়েরে বন্ধুরে সান্ত্বনা দের। সুবহানাল্লাহ। আচ্ছা, এডিল্লা এক্কান খুশির খবর যেত্তে ফাটাইয়ে, নবীত্তে এক্কিনি খুশি অন দরকার ন? না, মুখ কালা। বেচারা আঁধার। আল্লাহ হদ্দে, আঁর বন্ধুরে তো আঁসাই ন ফাইল্লাম। আঁই এতর লয় লয় এনগরি কসম হাইয়েরে জোয়াব দিলাম দে কাফের অলরে, তাও তো আঁর বন্ধু এক্কিনি ন আঁসের। ও বন্ধু, তইলে আঁই আরেক্কানা হই কি? وللآخرة خير لك من الأولى। বন্ধু, অনে এক্কানে আঁসো, আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। বন্ধুরে, অনে অতীতে নমাজ ফইত্তেন গেলে উডর বারাল তুলি দি নিয়ত জাম গরি দিতু। অনে যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তু। ও বন্ধু, অনরে এতাইন হষ্ট দিয়ে, অনে সারা দিন এতিন হষ্ট ফাইয়েরে, রাইত্ত ভর নমাজত থিয়াই থাইক্কুন দে, অনর ফা মোবারক ফুলি ফুলি গেইয়ে, এতাইন হষ্ট গইজ্জুন দে বন্ধুরে জমিনত। অনল্লাই আঁই ভবিষ্যৎ বেগ্গিন সুন্দর গরি রাক্কি। কি রাক্কি জানো? আঁই আঁর বন্ধুরে হাউজে কাউসারর মালিক বানাইয়্যি। আঁই আঁর বন্ধুরে মাকামে মাহমুদর বিচারপতি বানাই রাক্কি। আঁই আঁর বন্ধুরে বেহেস্তর দায়িত্ব দিবার লাই চাবি কাঠি তৈয়ার গরি রাক্কি। ইন ওয়াদ্দোহার তর্জমা গরি দেয়। ওয়াহাবি অলে ওয়াদ্দোহা ন ফরে না? ইতারা তো সুরা ওয়াদ্দোহা বেশ ফরে। ওয়া গত্তে গত্তে নাজিরাত যায়গই। হ্যাঁ, সরকার আলা হযরত তারার কি নিয়ামত আছিল। আরে মা, এই তর্জমার ফাঁকে ফাঁকে ব্যাখ্যা বিশ্লেষণ পর্যন্ত গরি ফেলি দে। আর হঅ চাই, মাকামে মাহমুদর বিচারপতি হন অইবো দে? আচ্ছা, আর ন হয়। এতাল্লাই অনরা আজানর ফর দোয়া গরন দে না? ওয়াবআসহু মাকামাম মাহমুদানাল্লাযী ওয়াআদতা। আল্লাহ, তুঁই ওয়াদা গইজ্জিলা, তুঁই ওয়াদা গইজ্জো, তুঁই মাকাম মাহমুদর বিচারপতি বানাইয়্যো। আল্লাহ, আঁরা বেগ্গুনে ফরিয়াদ গরির দে, ইয়ান দেন অনর ওয়াদা ঠিক থাকে ফান, অনর নবীরে ইয়ান দেওন ফান। না, ইয়ান দি উগ্গা নোক্তা বাইর গইজ্জে আছরকা আলা হজরতে। আঁরার দোয়ার বরকতে নবীরে ইয়ান দিয়ে দে ন। ইয়ান তো আল্লায় আগদি দি রাইক্যে, ঠিক আছে না? হ্যাঁ, আঁরারে দোয়া গইত্তো হইয়ে দে, আঁরা যে নবীর উম্মত, ইয়ান ফরিচয় দিবার লাই, সুবহানাল্লাহ। অইলে, ইয়ান উম্মত অলে দোয়া গরিবো দে কেন? দোয়া গরিবো দে। তই এক্কান জিনিস মনে গরিবেন, বউত কথাবার্তা আছে, এনে ফাঁকে ফাঁকে হই দেরি। গচ্ছির মৌলানা হাবিবুর রহমান সাব হুজুর যেত্তে এন্তেকাল অয়, জানাজার নমাজর মইধ্যে আঁর হুজুর, বড় হুজুর, আল্লামা নুরুচ্ছফা নঈমী সাব কেবলা হদ্দে, ও বা, হদ্দে বা, আঁরা জানাজা ফইত্তাম আইস্যি দে, ইবারে বেহেস্তর ডিঁরা দিবার লাই ন। হনো হনো সময় মইয়ত সরস অইলে জানাজার নমাজ ফরিন্নে গুনাহ মাফ অয় ইবার হারনে, আর হনো হনো সময় মইয়ত নিরস অইলে আঁরা নমাজি অলর হারনে ইবার গুনাহ মাফ অয়। হদ্দে আজিয়া মনে গরিবা দে আল্লামা হাবিবুর রহমান, গচ্ছির মৌলানা হাবিবুর রহমানর উছিলায় আল্লায় আঁরা বেগ্গুনরে মাফ গরি দোক। আল্লার অলি অলে কি সুন্দর সুন্দর নোক্তা বাইর গরি দেইক্কোন না? নবীর লাই দোয়া গরিয়েরে মকামে মাহমুদ দিদ্দে ন। ইয়ান আল্লায় আগে দি রাইক্যে। وللآخرة خير لك من الأولى। অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। ও বন্ধুরে, অনে মকামে মাহমুদর বিচারপতি, অনে হাউজে কাউসারর মালিক, অনে বেহেস্তর মালিক। আল্লার নবীয়ে হদ্দে হতা ঠিক। والله يعطي وإنما أنا قاسم। বেহেস্ত দেদে আল্লায়, বন্টন গইজ্জুম দে আঁই। বেহেস্ত বন্টন গরিবো দে মানে। এ হতাই ন বদ্দা, আঁরে জোতা দি দুয়া বাড়ি দিয়ো। ওয়াবি অলর জবানদি ইন হনোদিন উইন্নো না? ইন হইয়্যে না হনোদিন? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশ গরি ঢিলা গরো। এতাল্লাই তাই দুশমন। বেগ্গুনে দুশমনি গইল্লে আঁই ন ডরাই। ইবা আঁরে হদ্দে, ভাই, আঁত্তে ডর লাগেদ্দে। কিয়া? হদ্দে অনল্লাই ডরাইদ্দে 24 ঘন্টা, বেগ্গুন তারাই ফেলাই অনে আছন দে। আদে বে ন ডরাইবেন, আঁত্তে শহর যাইতে মনে হদ্দে। জিন্দাবাদ। আবাজান, হতা খেয়াল গরো, তহন আল্লার নবী নোয়াশের এই চঅ, ইয়ান আরেক্কান স্পেশাল মর্যাদা দিল দিয়া, তিন্নান নিয়ামত দিল। তো কেনে আশন্নান দরকার ন আছিল নে? নোয়াশের। ইয়ান মানি, না বলে হুজুর, নবী কি খোদার লয় বেয়াদবি গরেদ্দে না? নাউজুবিল্লাহ হঅ। আবার হঅ নাউজুবিল্লাহ। না, না, ইতারা প্রেমিক প্রেমিকার, ইতারা প্রেমিক প্রেমিকর হতার ভিতরে বড় রহস্য আছে। যেরদি সাহাবায়ে ফুছার লইল, রসুল, অনরে এতক্কান নিয়ামত দেওনর ফরেও অনে ন আঁশন কা? হদ্দে আঁই জানি দে, যেতক্কন আঁই মুখ কালা গরি থাইক্কুম, এতন আঁর খোদায় দিবো, ইবাত্তে দিলি ন ফুরায়। ইয়া, ও উম্মত, আঁরে যিন দিবো, ইনর মালিক তো তোঁয়ারা। আঁরে যিন দিবো, ইনর মালিক তোঁয়ারা। তোঁয়ারার লাই খোদাত্তুন ইন আইলে অই দি, মুখ কালা গরি থাকিয়েরে খোদার লয় নাউজুবিল্লাহ বেয়াদবি গইজ্জি দে ন। আঁই জানি দে, আঁর খোদা ইবে, আঁই যতক্কন মুখ কালা গরি থাকি, এতক্কন দেওনত থাইবো, সুবহানাল্লাহ। ইবাত্তে দিলি ফুরাইতো ন, ইবাত্তে দিলে। আচ্ছা। মুখ কালা। হদ্দে আচ্ছা বন্ধু, অনরা আঁশাই ন ফারির, অনর মুখখান কালা। তই আঁই কি দি, আঁই দি দি, ইন অন বাইক্কা দে মুখ কালা দে ন, মকামে মাহমুদ বাইক্কা, বেহেস্ত বাইক্কা, হাউজে কাউসার বাইক্কা, আঁত্তে লাগেদ্দে, নগদ দিলে আঁর বন্ধু খুশি অইবো ফাল্লা। তে এলা নগদ দিতে মনে হদ্দে, দিয়ুম দে আচ্ছা, বাইক্কা জিনিস ইনর নাম আঁই লইলাম। এলা নগদ যিন দিয়ুম ইন আঁর বন্ধুত্তে মুখ খুলি হঅন ফরিবো দে, নগদ দিয়ুম they in মুখ খুলি হঅন ফরিবো আঁর বন্ধুত্তে। নগদ দিম দে ইন আঁর বন্ধুত্তে মুখ খুলি হঅন ফরিবো। আঁই তই ইয়ারে নগদে দি ফেলাইয়ুম। ولسوف يعطيك ربك فترضى। এহন দিয়ুম, এহন দিয়ুম, নগদে, নগদে। মগর হন্নান দিয়ুম জানন নি? যিয়ান দিলে আঁর বন্ধু রাজি অয়। فترضى۔ جس پر آپ راضی ہیں, যিয়ান দিলে অনে রাজি অন, এইয়ান দিয়ুম দে বন্ধু। দেইক্কন কি সুন্দর হতা। এহন দিয়ুম নগদে, ولسوف শব্দর অর্থ হুজুর তারা বুঝের। এহন, এহন, عنقریب دے دیں گے وہ چیز جس پر آپ راضی ہیں۔ আঁই আঁত্তুন দিতাম ন অলা। আঁর বন্ধু রাজি অয় দে, এইয়ান দিয়ুম দে। এডিল্লা সোহাগ গরন, এডিল্লা আদর গরন নবীরে, অদ্ভুত ব্যাপার। কেনগরি বন্ধুরে আল্লায় খুশি গরের। সুবহানাল্লাহ হঅ। এতাল্লাই সুন্নি মুলইয়া, কে হইত জানে, কে হইত ন জানে দেরি। কিন্তু সুন্নি আলেম অল বড় আশেকে রসুল, ইন সুন্নি আলেম অল ইন বেগ্গুনরে অলি আল্লাহ হইবো দে, অলি আল্লাহ। ইন মরিলে ঘামিবো, ঘামিবো। বুইজ্জো? আর ওয়াবি মরিলে গালদি গু বাইর অইবো, কেতা দি জাফাই আরম্ভ গরিবো, কেতা দি। আঁর হযরত মহসিন সাব 50 বছর হুজুরর কদমত ফরি আছিল দে, বেলায়েত হাসিল গরি ফেলাইয়ে দে, দুয়া তিন্না ফান দঅনর ফর ঝপ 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 কাইন্দে দে। আঁই ইবারে তলত হইতাম, ইবা আঁর হুজুরর ছায়া, ইবা আঁর হুজুরর আদ্দান, ইবা খুশি অইতো। বউত কে আঁরে দেই ন ফাইত্তো। এডে আরো হদুন ন আছে না, ইবারে তারিফ গরি যে আঁরে দেই ন ফাইত্তো। একদিন স্টেজে যে বই থাকি 500 গরু দি, তাও আঁরে মাইন্যা দে। মহসিন সাহেব কে হইল, মহসিন সাহেব হদে, ইবা আঁর ভাই। আঁর ভাই বয়ানি সাবত্তু জবানত এক্কান বরকত আছে। নঈমী সাব যঅনর ফরে মাঠে ময়দানল্লাই আঁর ভাই আঁরাল্লাই যথেষ্ট। এই ভাইকে ডাকিলু, হদুন এন গুস্সা অইয়ে দে, আঁই স্টেজত বই থাকি দে আঁরে মাইন্যা দে। তা হদে ওডা আঁই এডে ওয়াজ গরি ফরিচয় ফরিবো না। আঁর মুর্শিদ আল্লামা তৈয়ব শাহ হুজুর কেবলা যেদিন্নে ফঅরি বাঁধি দি হইয়ে দে, بہت اچھا ہے، بہت اچھا ہے، بہت اچھا ہے، اور بھی کوشش کیجیے۔ এদিন তো মুর্শিদে আঁরে জজবা দি ফেলাইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। 1983, আঁর মুর্শিদে আঁরাতে এদিন দি ফেলাইয়ে। ইয়ান কে আর হমাইত ফাইত্তো ন। গলা ন থাইলেও, তলা ন থাইলেও, শরীর ন থাইলেও, এলম ন থাইলেও, বয়ানি ছাড়া মাঠত এডে আওয়াজ উডের না? এনে টিঁয়া গলাই দে, 50,000 আওয়াজ ন উডের। 1 লাখ টেক্কা। মুফতিয়ে হদ্দে, আল্লামা শফির মৃত্যুতে আমরা গভীরভাবে শোকাহত, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আঁই হইদ্দে তোর ডইল্যা মুফতিরে যদি শেরে বাংলা সাহেব ফাইতো, 15 টিঁয়া ফাড়ি ফেলাইতো ফাইত্তো। এহন খানকি জননর দাম, এহন মাডর মাঝে দাম আছে দে খানকি জননর। খানকি জননর ডইল্যা মুলই ঠোঁট ফালিশ দিতো, এডে, এডে, এডে। সালাতুন ইয়া। আঁই কি হইতাম চাইলাম, অ বন্ধু, নগদ দিম ইক্কেনা সোনা। মানে ন আসে, বাইক্কা দিলেও ন আসে, নগদ দিলেও ন আসে। আল্লাহ হদ্দে, আইচ্ছা, অ বন্ধু, আঁই অনরে বাইক্কা হইদ্দে ন আসর, নগদ হইদ্দে ন আসর। কি আঁই ন দিদি না? তইলে অতীতে অনরে দিলাম দে, এত্তুন তোরা গরি হোঁড়া দিয়ুম না? হোঁড়া বুঝো তো? দিয়ারে দেহাই দে দিন এরি। ওবা, অতীতে দিলাম দে, এত্তুন তোরা গরি হোঁড়া দিয়ুম না? তই হোঁড়া দের। কি হঅ? ألم يجدك يتيما فآوى। অনরে ফাইলাম দে দোররে এতিম। দোররে এতিম হয় যে, যিবার বাপ জীবনে চোগে ন দেখে, আমেনা খাতুনত্তুন তশরিফ আনিবার আগে বাপ দুনিয়াত্তুন গেইয়ে গই, বাফরে ন দেখে, ইবারে হদ্দে দোররে এতিম। হদ্দে অনরে ফাইলাম দে দোররে এতিম। অ বন্ধু, এন এতিম দে, অনর বাপ তো নাই নাই, মা থাইয়েও নাইক্যা, আমেনা খাতুনত্তে দুধ নাই বাড়ত, অনরে দুধ হাবাই ন ফারে। দুধ নাই কে? ইতে এক্কান প্রশ্ন গরো না। না বলে, হুজুর, আমেনা খাতুনত্তে দুধ নাই কে? তই সরকার আলা হজরতে ইয়ানরে এত সুন্দরভাবে বয়ান দিয়ে দে, হদে যে সমস্ত মা বলর গর্ভর ভিতরে বাইচ্চে আতঅলা, ঠেংঅলা, হানঅলা, গোস্তঅলা, সেকল সুরতঅলা উগ্গা গুরা ফোয়া মার ফেডত থাকিলে, ইবে গুরা এক্কান গোস্তর টুরা বাঁধে দে, ফইল্যা বাঁধে দে এক্কান গোস্তর টুরা। এই উত্তুন বড় অতে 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 2 কেজি 2.5 কেজি অয় দে। ইবে এনে ন অয়, ইবে মাত্তুন নাভি দি হাইয়িল। এতাল্লাই বুড়া বুড়ি হদ্দে, মার হানা ফুতুর হানা, মার ঘুম ফুতুর ঘুম। মায়ে হাইলে ফুতুর ফেট ভরি যায়, মায়ে ঘুম যাইলেও ফুত ঘুম যায়। যদি ফুত চেতন থাইকতো, এনে এনে ধাক্কাইতো দে, মার ঘুম ভাঙ্গি যাইতো না ন যাইতো? এতাল্লাই বুড়া বুড়ির কথা কত সুন্দর, মার ঘুম ফুতুর ঘুম, মার হানা ফুতুর হানা। হদে ফোয়া ইবে যেত্তে দুনিয়াত আইগিয়ে। আইজো দেখে দে ধাত্রী মা, মাত্তুন ফুত জুদা ন, ফুতুত্তুন মা জুদা ন। মাঝদি নাভি দিয়েরে লটকি রইয়ে, নাভি এক্কান দি লটকি রইয়ে। হায়, হায়, হায়। এইয়ান জিন্দা প্রমাণ অইয়ে দে, এই নাভি দিয়েরে ফেডর ভুতর হাইয়ে দে। নাভি দিয়েরে ফেডর ভুতর কি? এহন নাভি যেত্তে হাডি দিয়ে, বাইচ্চা দুনিয়াত আই মত্তর, এলা হুজুরে আজান দি মধুর হাবানর ফরে মার বুকুর মইধ্যে দুধ হাইতো দিলে আল্লার কি মর্জি, বসবসাই ঠোঁট দিয়েরে ছুঁই ফেলার দে, ইয়ান খোদায়ে আলম। এ ফুতে কেনে বাট ফাইয়ে মত্তর ছোঁয়া শুরু গইল্লো, এ ছোঁন ইয়ান হনে শিখাই দিলো, ইয়ান এক্কান অলৌকিক ঘটনা, বাট ফাইয়ে মত্তর ছোঁয়া শুরু গইজ্জে, ঠিক না বেঠিক? আর আঁরার কিন্তু বাট গালত অইলেও দের, গরু ছঅলর বাইচ্চা লুডত্তুন উডি বাট হডে অনে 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 তোয়াইলে, এডে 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 মায়ে হঅর না, অ ফুত ইন্দি গলো। ইবে অনে অনে লক্কা মারি মারি তোয়াইলে। ইবে কিন্তু খোদাই মামলা না। আয় হায়। হদে, এতাল্লাই বাড়র মাইজ্জে আল্লায় পেস্তানর মাইজ্জে দুধ দিয়েরে টালে রাখে, বাইচ্চা দুনিয়াত আইয়েরে হাইবার লাই। ফেডর ভুতর নাভি দি হাইয়ে, দুনিয়াত আইলে গাল দি হাইবো, ঠিক না? আমেনা খাতুনে হদ্দে, আঁর হাছে আতঅলা, ঠেংঅলা, নাকঅলা, গোস্তঅলা, মাংসঅলা ফোয়া যদি ফেডত থাইকতো, তই এনে আঁর বাড়র মাইজ্জে আল্লায় দুধ দি টালাইতো। আঁর হাছে শুধুমাত্র এক্কান নূর আমানত আছিল দে। আঁর হাছে আমানত আছিল এক্কান নূর। আঁর হাছে গোস্তঅলা, হাড্ডিঅলা, মাংসঅলা হনো ফোয়া নাই। হায় হায়। আমেনা খাতুনে হদে, এই ইয়ানর চিত্র উনো। হদে রবিউল আউয়ালর 9 তারিখ। আঁই যেত্তে আঁর কামরার ভিতরে একা একা ফরি থাক্কি ডান হররে, হঠাৎ গরি আঁর কানর মাইধ্যে এলহাম আইস্যে, আওয়াজ আইস্যে, কি? ও আমেনা খাতুন, আজিয়া রবিউল আউয়ালর 9 তারিখ, অনে ঘুম ন যাইয়ো, উডি যও, উডিয়েরে উজু কালাম বানাইয়েরে, সোজাসুজি মক্কা শরীফর দইন্দি ফুগুদি কোনত উগ্গুয়া খাজুর গাছ দেইক্কা লাইগ্গো দে সেপারিত, ইবার গোড়াত যাইয়েরে এক্কানা এলান দি বইয়ো চাই। আর আঁই যাইয়েরে এলান দি বইলাম, আঁই যাইয়েরে এলান দি বইলাম। ইবাত্তে যাতে ডর ন লাগের তো। ইবার হোয়ালত্তু নূর এক্কান জ্বলে দে বলে রাস্তা ফরে যাইগই। যাইয়েরে বইস্যি, যাইয়েরে যেত্তে বইস্যি, চাইদে মারে মা খুশবোদার মাইয়াফোয়া আইয়ের দে উগ্গুয়ার ফর উগ্গুয়া। এত সুন্দর রমণী খুশবো বোঁ বোঁ গরের। ওবা অনে হন? হদে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। ওবা অনরা হন? আঁরা জন্নতর হুর অল। অ বুক, বেয়াগ্গুন আজিয়া এডে কিল্লাই আইস্যো যে? হদ্দে আঁরা বেয়াগ্গুন আইস্যি দে, আজিয়া আঁরারে খবর দিয়ে দে, অনরত্তুন বলে সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, তাজদারে মদিনা, সরকারে দু জাহাঁ আজিয়া দুনিয়াত তশরিফ আনিবো, আঁরা বেয়াগ্গুন ঈদে মিলাদুন্নবী গরিবাল্লাই আইস্যি দে। নঈমুদ্দিন আল কাদেরী সাব হুজুরে হইয়ে দে। হদ্দে বা, নবীর মিলাদ মানাইবাল্লাই বেহেস্তত্তুন আইস্যিল। কিন্তু পাকিস্তানত্তুন আইয়ে দে ইয়ান দূর অইয়ে দে না, এনগরি জ্বলি ফুরি চাইয়ে, যদ্দে কিল্লা ওডা। ওডা, এডে ফির বউত আছে, বদনামি ন গরি। বেয়াগ্গুনে কি জামিয়া দিত আইজ্যে না? বেয়াগ্গুনে কি ঢাকা আলিয়া দিত আইজ্যে না? ঢাকা মোহাম্মদপুর? বেয়াগ্গুনে কি চন্দ্রকোনা তৈয়বিয়া দিত আইজ্যে না? আড়াইশতর উঅরে মাদ্রাসা দিয়েরে, আজিয়া মার ফেডর ফোয়ালরে গুরা থাকতে শিখার দে। সবসে اولیٰ সবসে ইন গুণীজন অকলে শেয়ার গইজ্যে। যেন মুফতি ইদ্রিস রজভী, হত্তর আলেম, আঁরার হুজুর স্টেজে বই থাইকতো। মসিউদ্দৌলা সাব, হত বড় উগ্গা বুজুর্গর ফোয়া, আঁরার হুজুরর জুলুসত ফিছেদি থাকে। আঁই বড় বড় আলেম অল দেক্কি, কিন্তু কিছু কিছু হিংসুক ইউনুত্তে আঁরার হুজুরর নাম উডিলে গজর উডে। ওডা সূর্য উডিলে ফেঁচাইয়ে চোখ কাড়িতে আইলে কি ফায়দা অইবো? সূর্য ন উডিবো না? সূর্য উডিবো। খবর দিবো। ইবার দ্বারাই সুন্নিয়তর বলবালা অর। ইবারে দেইখতে যদি ইদ্রিস রজভী সাব তারা কিল্লে, অ বুক, ইবার দ্বারাই সুন্নিয়তর বলবালা অর। আঁরা চাইদ্দে সুন্নিয়তর বলবালা অইবাল্লাই, কেন না? যেন আগামী কাইল আঁরার ওয়াজারত সুন্নি বেয়াগ্গুন আইস্যুম। উত্তরে দইনে মাঝত্তুন সমস্ত সুন্নি এক অইয়ুম। প্রশাসনরে দেখাই দিয়ুম দে, গাড়ি ভাঙ্গিবাল্লাই ন আয়, রোড ব্লক গরিবাল্লাই ন আয়। ইয়ান বারোলিয়ার দেশ, উদা রাঙ্গুনিয়ার সুন্নি হট্টা আছে। প্রশাসন চাইলো, ভবিষ্যৎ যদি হনকিয়া এডিল্লে মাজারত হামলা গইজ্যে দে অয়, নলা হাডি হাডি আতত ধরাই দিয়ুম। সাবধান হুঁশিয়ার, নবী অলির দুশমনরা। সুযোগ ফদ্দে, মাজার ভাঙ্গদ্দে। অবা, হতা হনো। জীবনভর হই আইস্যি দিন হইয়ুম। তোর ক্ষমতায় আঁরে কিছু আঁরাতি ফাত্তি ন, গারাতি ফাত্তি ন। ইন আঁরা ভয় ন গরি। আঁই এক্কে হইতাম চাইলাম। চাই যে আমেনা খাতুনে হদ্দে, এই মাইয়াফোয়া আইয়েরে আঁর চাইরোডা সোয়াগ কাডের। ওবা, তারার মাইয়াফোয়া বিয়া দিলে সোয়াগ কাইট্টো দে ন? কুলু এক্কা লইয়েরে মাইয়াফোয়ারে বড় সুন্দর সুন্দর গরি সোয়াগ কাইট্টো দে ন? ইয়ান এক্কান আনন্দ ন? আমেনা খাতুনে হদ্দে, এই জন্নতি হুর অল, ইন বেগ্গুনে চাইরোডি সোয়াগ কাডের। ইতারা গান গাদ্দে হুন্ন, সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিব, সাল্লি আলা শফিনা। হদ্দে, আঁত্তে আনন্দ লাগের, আঁত্তে কি লাগের? ধাত্রী মা আইলো, সহযোগী মা অল আইলো, আর গর্ভজাত মাইয়াফোয়া অলরে বাইচ্চা প্রসব অইবার সমত হতজনে হত ডইল্লা অবয় দে, অমা ন কাঁদিস, অমা ন কাঁদিস, আল্লায় উদ্ধার গরিবো, অমা ন কাঁদিস, আল্লায় উদ্ধার গরিবো। ছঅল মান, গরু মান, কুড়া মান, তারফরও কাঁদের দে, দুনো চোগর ফানি অধর নয়নে ফরের। ও আল্লাহ, তুই উগ্গা এত বড় কারিগর দে, গুরা মানুষ, গুরা মাইনষর ফেডর ভুতর দি ফেলস। আবার গোডা মানুষ ইবা দুনিয়াত থাইবার সমত আল্লাহ, তুই হাঁদর উঅর আজরাইল চড়াই দস, হনো সমত মাত্তুন ফুত জুদা অই যাগই, ফুতত্তুন মা জুদা অই যায়, এক নজর মায়ে ফুত ন দেখে, হনো সমত ফুতে একবার মা ডাইত ন ফারে। আল্লাহ তুই এডিল্লা আলিদা গরি ফেলস। আল্লাহ তুই আঁরে আজিয়া উদ্দা গরি দে, আঁরার মিলাদুন্নবীর মাহফিলত আঁই গরু দিয়ুম, মইষ দিয়ুম, ছাঅল দিয়ুম, এডিল্লা হাঁদে দে মা অলে। আর আমেনা খাতুনে হদ্দে, আঁই ন হাঁদির, আঁত্তে এত আনন্দ লাগেদ্দে, উর অলে আঁরে লইয়েরে শোক কাডেদ্দে। হঠাৎ গরি এক্কান নূর আঁর এডোদিত্তুন দুঁর দিয়ে দে, আঁই দেক্কি, মগর আঁই যিন্দি নূর ইয়ান বাইর অইয়ে, ইন্দে আদ্দি চাই। হাডাও নাই, ফাডাও নাই, লউও নাই, ফানিও নাই। হনো রকমর কিছু নমুনা নাই, গাতও নাই। কিন্তু বিজ্ঞানী অলে বাইর গরি ফেলিয়ে। এ ফইয্যন্ত যেদুকুন মা অলত্তে বাল বাইচ্চা অপারেশন দিলে অন ফরে, হদ্দে ওই জাগানত অপারেশন দে, যিন্দি আঁর রসুল বাইর অইয়ে, যিন্দি আঁর রসুলর নূর বাইর অইয়ে। ইয়ান রহমত। আঁর দুনিয়ার মা অলল্লাই ইয়ান কি অই গিয়ে গই? সুবহানাল্লাহ, সুবহানাল্লাহ। তই হদ্দে নূরগান জমিনত ফইজ্জে মাত্তর দেখিলাম দে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়ে, গুন্নি গুন্নি। বেলাটার ঘর দিয়া। لباس آدمی پہنو اور جامہ آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ۔ তাড়াতাড়ি বেলাটার ফত্তে ফত্তে রান ফইয্যন্ত আইস্যি, আঁর ঘুম আই গিয়ে, চোগত ঘুম আই গিয়ে। দেইক্কো নি কি হেকমত। অর্থাৎ ইক্কা হডিলে তৈয়ার অইয়ে ইয়ান আমেনা খাতুনে ন দেখে। হয়তো কিছুক্ষণ ফর বা হঠাৎ উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, কি? رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي। কিরে বে, শব্দ হত্তুন আইয়ে? আমার চোগে দেখিদ্দে, কি সুন্দর নুরানি ফুতুল উগ্গা। হোয়ালর আগা বাজাই, নাকর আগা বাজাই। বুইজ্জা দুনুয়া গারে দি কি সুন্দর সজিদা গরের। এ সজিদার ভিতরে দেখিদ্দে, ইবা হনো উলঙ্গ ফোয়া ন, ইবারে বেহেস্তর ফোশাক ফিঁদাই দিয়ে, وهو ملبوس بلباس الجنة। খুশবু বো বো গরে, খুশবু বো বো গরে, আঁই দুঁর দি ফোয়াগুয়া লই আদর গইত্তাম মনে হদ্দে, রুহ টানেদ্দে, বেহুঁশ অই গেলাম দে, আঁই আদর গইত্তাম, দুঁর দিলাম। ওমা, আঁই আদর গরিবার আগে আসমানত্তুন দুইয়ান নুরানি আত এইভাবে ফরিয়েরে, আঁর আগে আগে ফোয়া ইবা লই যার গই। ওবা, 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 অনে হন, এক্কা ফরিচয় ন দিবা? ওবা, আঁর এই নুরানি ফুতুল, আঁই ননানি গইজ্জুম না ওবা, অনে হড়ে নিতে দেইক্কো দে, এক্কা ফরিচয় দঅ না। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইর অইয়ো, ইয়ানত গলি যঅ, তাড়াতাড়ি, সূর্য উডি যাইবো গইত্তিরে। আমেনা খাতুন লে, ইয়ানত গলো, আমেনা খাতুন 3 দিন লত কেল্লা হতাবার্তা ন হই, হতাবার্তা হইলে ধরা খাই যাইবো গই। আমেনা খাতুন লে, 3 দিন ভর রোজা রাখি দিবে। এ 3 দিন হতা হঅনর ফরে, হদ্দে ঘরত আরাম গরো, অনে 3 দিন ফরে, ঠিক এই টাইমর মইধ্যে তোঁয়ার ননাইয়া আদরর বাচ্চা তোঁয়ার বুকর ভুতর ফেরত ফাইবে। আমেনা খাতুন নিজে বুত গলি গই। ইবা ঠার ফাইয়ে এতদিন এত কেরামত, এত মোজেজা ন দেখের না? গলি গই। এন্দে শরীয়তর মসলা। হদ্দে রোজা রাইকতে হই, নিশ্চয় ইবা ফবিত্র আছে। আনে ন? অফবিত্র রোজা রাইকতে ফারে না? আঁর নবীর মা ফবিত্র আছে না নাই? কিয়া? ইবা তো লউ নাই, ফানি নাই, হাইজ নাই, নেফাস নাই। এতা নাই হাডাত ন ফরে। ইনে আরো ডিস্টার্ব কিল্লাই গরেদ্দে, চাই হত। লউ নাই, ফানি নাই। নাফাক ন অয় দে, রোজা রাইকতো হদ্দে। আর আঁরার মা বলতে রোজা থাকিলে ইবা ভাঁই যাই গই, ঠিক না বেঠিক? আঁরা দুনিয়া 10টা বাজে দুনিয়াত আইলে আম্মা রোজা রাইক্কে দে ইবা থাইবো না? আঁর মা বলে তে রোজা আছে দে ভাঙি যাইবো গই। 40 দিন রোজা রাইকতে তো ন। আমেনা খাতুনরে রোজা রাইকতো হদ্দে কিল্লাই? আমেনা খাতুনত্তুন লউঅলা, ফানিঅলা, আড্ডিঅলা, গোস্তঅলা ফোয়া দুনিয়াত ন আইয়ে দে, শুধুমাত্র এক্কান নূর আইস্যে যে। ওয়াবি অলরে চ্যালেঞ্জ দঅ কিয়ামত ফইয্যন্ত। ওরা, তোরা তো হর ইবা আঁরার ডইল্যা আইস্যে দে, নইলে আঁর নবীর নাভি ইবা হন্দাত্তিরি হাইট্টিল, হঁত্তে হাইট্টিল, ইবা হড়ে গারাইয়িল, ইনর ইতিহাস কি ন থাইকতো না? নাভি হাডা ন আছিল। নাইঅলা ন আছিল হঅ না, নাইঅলা। দুনিয়াত আইয়েরে ফোয়া বইন্যে দে। বড় গরি হঅ না সুবহানাল্লাহ। লই গিয়ে দে আরশত, হডে লই গিয়ে দে? বন্ধু কিল্লাই নি হইতারো নি? বন্ধুরে আজিয়া 9 তারিখ রবিউল আউয়ালর দুনিয়াত ফাটাইয়ে দে, আবার লই আইস্যে দে কিল্লাই জানো নি? দুনিয়ার মইধ্যে ফোয়া গেলে আজান দঅন ফরে, মধু হাবান ফরে, ফোয়া ইবারে ফোশাক ফিন্দান ফরে, ফোয়া ইবারে নাম রাখন ফরে। আঁর বন্ধু তো পৃথিবীত বেগ্গুনত্তুন শ্রেষ্ঠ। আঁর বন্ধুরে আজান দিবি দে ইবা হন, আঁর বন্ধুরে মধু হাবাই দে ইবা হন, আঁর বন্ধুরে নাম রাখিবি দে ইবা হন। বেগ্গিন গরিবাল্লাই বন্ধু, আঁই খোদাই কুদরতর হোলত লই আইস্যি যে। আঁই গইজ্জুম দে বেগ্গিন। এতল্লাই আঁই হোলত লই আইস্যি দে। সাম্মাইতুকা মুহাম্মাদান। এবার তোঁয়ার নাম রাখিলাম দে বন্ধু মুহাম্মদ। সুবহানাল্লাহ। তোঁয়ার নাম রাখিলাম দে মুহাম্মদ। বাজান, ইন খেয়াল রাইক্যো। তে হদ্দে, অ ফেরেস্তা, বন্ধুরে ডিরাইয়ুম দে 12 তারিখ। এই 3 দিন আরশর মইধ্যে চলো, আঁরা আনন্দ গরি লই। চাই আরশর দুয়ারত ফতাকা কার, বেহেস্তর দুয়ারত ফতাকা কার। এই কি নাম হয় যে, বাইতুল মামুর ফেরেস্তা অলর কাবার দুয়ারত ফতাকা কার। এলা বন্ধুরে লইয়েরে চলো আঁরা জুলুস গরি ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। আরবি ভাষাত আঁর নবীর তারিফ গইজ্জে, ফেরেস্তা অলে আঁর নবীর তারিফ আরবি ভাষাত গইজ্জে। সরকার আলা হযরত হদ্দে, ও উম্মত, তোঁয়ারার গালদি আরবি তাড়াতাড়ি আইস্তো ন, আঁই উগ্গো সোজা ভাষা আছে, উর্দু ভাষাত চলো তারিফ গরি ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। अपने मौला का प्यारा हमारा नबी, दोनों आलम का दिल, सबसे सबसे যতক্ষণ ফরিবে, এতক্ষণ এবাদত, যতক্ষণ বই থাইবে, এতক্ষণ এবাদত। জিকরুল আম্বিয়ায়ে এবাদত। ওয়া জিকরুস সালিহিনা কাফফারা। ইয়া গাউসে পাকর মাস আইলে আঁরা অলি আল্লাহর ওয়াজ গইজ্জুম, হদ্দে ইয়ান কাফফারা। অরর অরর গুনা ঝরিবো দে, সাবান দি হাজারা ধুলি যেডিল্যা যায়গই এডিল্যা। আল্লায় কি নিয়ামত দিয়ে দেইক্যো নি? নবী অলর তারিফ গইল্যে এবাদত, অলি অলর তারিফ গইল্যে গুনার কাফফারা। ইন ওয়াবি অলে জীবনত হইয়ে নে? তা তোঁয়ারাত্তু ফোয়া আল্লাহ আনি, এত্তুন যাইয়েরে চাইছি দি মাইয়াফোয়া উগ্গো আনি ঘরর মইধ্যে, ওয়াবির বীজ গরর। গোডা বিডারে ওয়াবির বীজ গরর। ধরো, ধরো। জাগা ন ফঅ, হ্যাঁ? ন হই এক্কেনা ভাই। আঁরা দিলে বেগ্গুন তেলেমত জোয়ার অইয়ে দে। বেগ্গুনরে হইজ্জি। বাছি বুছি ন চলিলি মওতর বিছানাত গালদি গু আইবো। শেরে বাংলা হুজুর বাছি বুছি চইল্যে দে, আইজো শেরে বাংলা, শেরে বাংলা। আঁরার হাছে দেখির দেখির ফান লাগে, ঠিক না বেঠিক? শেরে বাংলা হুজুরর আমলর মুলই যিন মইজ্জে, ইনর হনো হবরর ঠিয়ানা উদ্দো নাই। হ্যাঁ, এতল্লাই খেয়াল রাইক্যুন। আজি মুফতি নঈমী সাব কেবলা রাইত দিন জিয়ারত গরের। নঈমুদ্দিন আল কাদেরী সাব ওডে ফরি লই দে, ওডে খুট্টাপাড়া, এডে ও জিয়ারত চলের। রাইতে দিনে আশেক অল বন্দরত। সালাতুন ইয়া 12 তারিখর দিন ফজরর শঅরে, আঁধারর ফরে, সুবহে সাদিকর টাইমত আমেনা খাতুনর হোলত দে, ফোয়া উগ্গো দি গেইয়ে গই দে, এব্বারে হোলভরা ফোয়া, হোলভরা। এতাল্লাই মওলানা হারুন সাবর বাপ তারাও আলেম আছিল। এই যুগর আলেম অল যেত্তে এডে ওয়াজ গইজ্জে মাঠত, ইতারা ওয়াজর ফরে ইয়া নবী ন হইবো না? ইয়া নবী হইবার আগেদি এই খুতবা হইতো। আইজকাল আঁরা ফরিদ্দে فرشتوں کی سلامی دینے والی। ইতারা কি হইয়ে? 12ویں ربیع الاول کی صبح صادق کے وقتوں میں ہمارے رسول کریم رؤوف رحیم نور مجسم اس دار فانی میں ظہور جلال فرمایا۔ এরইল্লা আলেম অলে খুতবা ইবা ফইজ্জে, মওলানা বাসামি সাব, আর মওলানা মকবুল সাব, এই খুতবা ইবা ফইজ্জে। ইয়ান এ হতা জানাই দিয়ে দে, উম্মত, আঁর নবী 12ই রবিউল আউয়াল সুবহে সাদিকর সমত এই দুনিয়ার মাঝে আইস্যে দে, ইয়ান দারে ফানি, ইয়ান ইসরাফিলে ফুঁ দিলে ফানি অই যাইবো। ইয়ানত আঁর নবী আইস্যিল দে, নূরে মুজাসসম, নূরে মুজাসসম। এত্তের মুলুই বেগ্গুন সুন্নি তো। আইজকালর মুলুই 4 আনা দিলে আঁড়ি দে, 12 আনা দিলে গাড়ি দে। তোঁয়ার লই গেলে সুন্নি, আঁর লই আইলে মুন্নি। সালাতুন ইয়া। হাটহাজারী কলেজর মাঠত বিরাট সুন্নি সম্মেলন। 1 মাইল আগরতলা পুলিশ থিয়াইয়ে দে, শুধু আঁর গাড়ি সইতে দে, বয়ান হিসাব আইনে হনো। বেগ্গুন আইত্তারি বেবি আইত্তাইতো ন। উদা আঁর গাড়ি সইতে দে। আঁরে দূরত্তুন ফোন গরের। তা আঁই মনে মনে হই দে, আল্লাহ আঁরে কবুল গইজ্জে, নইলে ইতারা আঁর কাছে হই দের, মুলই বেগ্গুন গইলতো দের। তইলে আর কুনো দ্বারায় আঘাত ন অয়, আঘাত আঁর দ্বারায় অয় দে। ঠিক আছে না? আর জারি গলন মারো। আঘাত ন অর। সালাতুন ইয়া। আইয়ো মুরব্বি, কি হইতাম চাইলাম? হদ্দে আমেনা খাতুনে হদ্দে, আরে ফোয়া তো ফাইলাম। ইবারে তো দুধ খাবান ফরিবো। আঁর সিনার মাঝে তো দুধ নাই। নিয়ারে মক্কা শরীফর উডানত রাই দিয়ে। হডে রাই দিয়ে দে? কিল্লাই? ইয়ান বলে ফোয়ার বাজার। ফোয়া অল বেগ্গুন শোয়াই দিবো ফজরত, দূরত্তুন দূরত্তুন দুধু মা অল আইয়েরে ফোয়া বাছি বাছি লইবো, ইবা উজিরর ফোয়া, ইবা নাজিরর ফোয়া, ইবা চেয়ারম্যানর ফোয়া, ইবা ডিসির ফোয়া, এডিলে বাছি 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 লই যাইবো দে। আর নবী দুনিয়াত আইবার আগে দেশ এত গরিব আছিল দে, মা অল মোডা মোডা শরীর, দুধর টাল, উগ্গো দুধ খাবাইল দে ফোয়ায় আর উগ্গো দুধ খাইত ন ফারে। এই দুধ বেচিয়েরে নিজর জীবিকা নির্বাহ গইজ্জে দে আমার নবী দুনিয়াত আইবার আগে। শরীরত্তুন দুধ বেচি চইল্যে দে, এর অভাবর দুনিয়া আছিল ইয়ান। আইস্যে। লইসার গই ইবা হার ফোয়া, ডঁর মাইনষর ফোয়া, ডঁর মাইনষর ফোয়া, ডঁর মাইনষর ফোয়া। ওইবার ঢাকে যাইলে, হন্নু গাইবত্তুন বউনি হয়, ও ভাই, ইবা ন লইয়ো, ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন বা। ইবার বাপ নাই, আর ন লয়। নেতে নেতে ফোয়া বেগ্গুন নিয়া শেষ। আর ইবা রই গিয়ে, আর ইবা হালিমায়ে সাদিয়া, দিনর 10টা 11টা বাজি গেইয়ে, আইস্যে দে তাইফর জমিনত্তুন স্বামীরে উঁয়ারে লইয়েরে। কিয়া? পর্দাওয়ালা মাইয়াফোয়া, স্বামী ছাড়া ঘরত্তুন বাইর ন অয়। স্বামী অইয়ে দে পর্দা, স্বামী অইয়ে দে কি? হ্যাঁ। কাপড় ফিন্দিলে যেন শরীর সুন্দর দেহা যায়, স্বামী থাইলেও সুন্দর দেহা যায়। স্বামীওয়ালা মাইয়াফোয়া মানি পর্দাওয়ালা মাইয়াফোয়া। আস্তে মেরাইয়া উঁডত গরি আইস্যে তো, সময় গেইয়ে গই, দূর অই গেইয়ে গই, মেরাইয়া উঁট। আইয়েরে ফোয়া নাই। যারা উগ্গো ফোয়া দেইক্যে গেইয়ে ইবা লইবাল্লাই। ইয়া বউনি হদ্দে, ও হালিমা, ইবা ন লইয়ো, ইবা লইলে ফইসা ফাইতা ন, ইবা এতিম ফোয়া, ইবাত্তে বাপ নাই, ইবা কেয়াই ন লয় দে ন দেখো, আর নইলে ইবা একজন কাতা গেইয়ে। হু গরি কাঁদি উইট্যে হালিমা। আল্লাহ, তুই আঁর ভাঙ্গা হোয়ালিয়ান জোড়া দিবি দে হত্তে? আল্লাহ, আঁর তকদির ফরিবর্তন গরিবি দে হত্তে? আঁই গরিব মানুষ, আইস্যি দে উগ্গো ডঁর মাইনষর ফোয়া ফাইলি, দুধ খাবাইয়েরে আঁই কিছু ফইসা ফাইবাল্লাই। আল্লাহ, আঁর উট মেরাইয়ে দে, যথাসময়ে আই ন ফারি দে, ফোয়া বেগ্গুন বাঁচি বাঁচি নিগই ডঁর মাইনষর। আল্লাহ, যার উগ্গা ফোয়া ফইল্যা ইবা বলে এতিম, ইবাত্তে বাফ নাই। আল্লাহ, তুই গফুর রহিম, আঁরে দয়া গরিবি দে হতে হাঁদের দে হালিমা অধর নয়নে, আতিক্কা হানর ভুতর আওয়াজ আইস্যে দে, হালিমা রে, হালিমা। কি চালি, তাড়াতাড়ি বুকুত লছ না, এতক্ষণ ফইজ্জন্ত বেক্কাই ন আনে দে না। আঁই বাহানা গরি গরি তোল্লাই রাখি দি দে, তোর বাড়ুত্তুন দুধ হাবাইবার লাই। কিয়া, তুই অইয়স দে সাদিয়া গোত্তরর মাইয়্যাফোয়া। ভালা বংশর মাইয়্যাফোয়ার বাড়ুত্তুন দুধ হাবাইবার লাই, ভালা বংশর মাইয়্যাফোয়ার বাড়ুত্তুন দুধ হাবাইবার লাই আঁই বাহানা গরি গরি, বাহানা গরি গরি রাখি দি দে। কি চালি, বুকুত্তুন লই ফেলাছ না। ললিবত্তুন ঠার ফাবি দে। ইবা হত বড় নিয়ামত। বড় গরি হঅ, সুবহানাল্লাহ। লই মত্তর বাজি, গরম কালে বরফ বাজাই দিলে যেডিল্যা এডিল্যা লাগের, গোডা শরীর ঠান্ডা অই গিয়ে। চোগর ফানিয়ে ফুছের, চার, যত চার এত কম লার, যত চার। নবীর আওলাদ যো চাইলে চোখ ফিরাইতে মনে ন হয়, নবী যো চাইলে কি চোখ ফিরাইতে মনে হয় না? গুড়াগুন আঁসের। জামাইয়ে হয় দে, বিবি, এতন বেড়া বেড়া কান্দিলে, ইয়াদে দি গুড়াগুন আঁসর। আচ্ছা বিবি, কি নিয়ামত ফাইয়্যো, আঁরে এক্কিনি দেহঅ না। হয় দে আইয়্যো, হাছে আইয়্যো, হাছে আইস্যি, চাইয়্যি, চট গরি চোগুত আত দি ফেলি। হয় দে অনে চোগুত আত কা দিলেন? হয় দে বিবি, তোঁয়ারে আল্লায় ক্ষমতা দিয়ে দে, এতক্ষণ যাবত তুঁই বরদাস্ত গরিত ফাইজ্জো, চাইত ফাইজ্জো দে, কিন্তু আঁই তো ক্ষমতায় ন কুলার। এক্কিনি গরি চাইলাম দে, এই হোয়ালত্তুন এক্কান নুরানি ঝলক ফইজ্জে দে, এই ঝলকর ভিতর ফোয়া ইবার ভবিষ্যৎ বেগ্গিন দেখি ফেলার। ইবা হন হই? নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। ইবা হন হইতারা? আরে মুলক کونین میں انبیا تاجدار، تاجدار۔ ফরো না سب سے سب سے আয় হায় হায়। ও বিবি, ইবা সব সময় সাম্মদি। ইবা ইমামুল আম্বিয়া। ইবা ইমামুল, হ্যাঁ, ইবা আগদি তাইবো দে। আঁই তুঁই ফিছদি তাইক্কুম দে। ইবা আগদি। এন হইয়েরে, হোলত লইয়েরে বইয়্যো উডর আগদি। আঁই বইস্যুম দে, এই ও বিবি, ফিছদি। বইস্যি। চিন্তা গরর হঁত্তে ফোঁছিবো, উট তো মেরাইয়্যে, আসতে দেরি অই গিয়ে। যেই মাত্র উটর ফিডর বইস্যি, উট ইবা বলে এত বেশি চালু অই গিয়ে দে, গুর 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 যার গই দে, ফজর লত দুধু মাওয়ালা, ডঁর মাইনষর ফোয়ালা লই গিয়ে দে, বেগ্গুনরে ফিছ ফেলাই দিয়ে। ইতারা হয় দে হালিমা, অবুক, তোঁয়ার উট ইবা আসতে সময় মেরাইয়্যে, দেরি অই গিয়ে, যাইতে সময় এত চালু কেনে অইল হঅ? সুযোগ ফাইয়্যে মাত্র ধাক্কা মারি দিয়ে, কিয়া? হয় দে, যিবারে হিংসা গরি হোলত ন লঅ দে, দুধ হাবাইলে ফইসা ফাইতা ন দে, ইবারে লঅনর ফরে না ক্যারিশমা শুরু অই গিয়ে। এতাল্লাই ওয়াইজ গরর, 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 ফডে ফডে ওয়াবি ছেঁছিবে। নইলে ইন ওয়াইজও ন, টোয়াইজও ন। মা হালিমার সুন্নত ছেঁছি দিয়ে। হ্যাঁ। হয় দে ইবা তে এই বল হত্তুন আইল হঅ না। হয় দে ইয়ান ন হইয়্যো। কিয়া? হয় দে ইবাল্লা বাজিলে, দুর্বল বাজিলে সবল অই যায়। হঅ না, দুর্বল বাজিলে, মরা বাজিলে জিন্দা অই যায়। ওরে জাহান্নামি বাজিলে জন্নতি অই যায়। বড় গরি হঅ সুবহানাল্লাহ। ارے جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا سب سے۔ سب سے۔ বাজান, মা হালিমা ইবারে লইয়েরে আর ঠেইক্কে না? ন ঠেকে হঅ না। বাড়িত গেইয়্যে। আরে, হালিমার উঁডল বলে বেগ্গুন সিরিয়াল। 1 ইঞ্চি বেশকম নাই। লাইন ধরি থিয়াই রইয়ে। ভেড়া বেগ্গুন, দুম্বা বেগ্গুন। মা হালিমা হদ্দে, এইল্যা তো জীবনে ন দেখি। এলোমেলো, এলোমেলো অই থায়। আজিয়া সিরিয়াল হনে গইল্লো? লছিও নাই, ন বাঁধেও। কেয়ারে দেহাত ন দেইলাম। এত সিরিয়াল হনে গইল্লো? তার মানে নবী দুনিয়াত আইলে বেগ্গুন সিধা অই যায়। জানোয়ার অল, সুবহানাল্লাহ। জানোয়ার অল কি অই যায়? মা হালিমার হোলো উজা চাই চাইয়েরে, উঁডে উঁডর ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের। ছঅলে ছঅলর ভাষায় ডোঁরের। হায়রে, হায়রে। তার মানে জানোয়ার অলে নবীরে দেখি মাত্তর মিলাদুন নবী মানার দে। মা হালিমার বাড়ত এন দুধর জোয়ার আইস্যে দে, আঁর নবী ডান ডঅরগো হাইয়ে দে, আর বাম ডঅরগো জীবনত ন হায়। ঝরি ঝরি ফরি যাইতো, দুনুয়া ফোয়ায় হাইয়েরে, উগ্গুয়ার নাম আব্দুল্লাহ, উগ্গুয়া আঁর রসুল, দুইজনে হাইয়েরে। হালিমার উঁডত্তু বেগ্গিন দুধ, ছঅলত্তু বেগ্গিন দুধ, দোয়াতে, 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 লেবার ফিট গরি, ফোরম্যান ফিট গরি, সুপারভাইজার ফিট গরি, এত বেশি দুধ বিক্রি গইজ্জে দে, মা হালিমা হদ্দে, দুধর বাচ্চা আঁর হোলত থাকতে, আঁই আরবর মাঝে বিখ্যাত ফইসাওয়ালা অই গেইয়ি। ارے جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ এ নবীল্লা, এ নবীল্লা বাজান কদরর হোয়ালত আছে। মাইনষে পীর মুর্শিদ অলর বাড়িত, আঁই এহন নাজায়েজ হইদ্দে ন। ডজনে ডজনে মইষ লই যাই। বড় বড় গরু লই যাই, ছঅল লই যাই, পীর মুর্শিদর বাড়িত। অ বাজান, ভালা, ইয়ান ন নন ভালা। কিন্তু আঁর নবীল্লা যে ডাক দিলে তুঁই আত ন বারো, আঁর নবী গুস্সা অইলে ফিরি ফার গরি দিত ফারিবো না? না, নবী গুস্সা অইলে ফিরি ফার গরি দিত ফাইত্তো ন। নবীরে আগে রাজি গরো। এতাল্লাই নবীল্লা ডাক দিলে আগদি থাইবে, দুনিয়াত, আখেরাতত। আর পীর মুর্শিদ অলে শিক্ষা দিয়ে দে, আগে আঁর নবীরে রাজি গরো। নবী গুস্সা অইলে খুদা গুস্সা, ঠিক না বেঠিক? ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. উম্মত অলে ফাআর বরাবর গুনাহ গইল্লো, নুরুন নবীর কদমত যও, হাদিয়া লই যও, যাইয়েরে কাঁদো, দেইবা দে নবী রাজি গেলে খোদা রাজি। দুনিয়া খেলা চিরস্থায়ী ন। ইয়ান 300 দিয়ান মাইনষরে বুঝন ন ফরে। দুনিয়া খেলা চিরস্থায়ী ন। এ দোলর মসজিদত ওয়াজ গইত্তাম আইস্তাম দে, যে সমস্ত বুড়া অল দেক্কি, বেশদ্দ আঁরারে ফেলাই গেইয়ে গই। আর দুয়ো গাছে দে ইয়া, আইবাল্লা ক্ষমতায় ন কুলার। নইলে এতক্ষণ আইয়েরে বেড়াই দিতু। বল আস্তে আস্তে, আস্তে আস্তে বল ফরি যাদ্দে। এ বুড়া বুড়ি অল ইউন যত বয়স গনে ইর এতর কবর চিন্দে। তে এই কবর চিন্দে গরম ফইত্তো ন, কবর রোশন অইবো দে। যদি দুনিয়াত থাকতে নবীর প্রেমত কুরবানি দিও, কবর রোশন, কবরত নবীরে চিনিবা, কবর অইবো বেহেস্তর টুকরা অইবো। বড় গরি হও সুবহানাল্লাহ। অইবো না? ফেরেস্তা অল আইয়েরে যেত্তে ফুছার লইবো, من ربك ومن نبيك. উয়ারে উয়ারে যিবা নবী চিন্নি, ইবারে বলে ফুরস্কার দিবাল্লা ফেরেস্তা তৈয়ার। ইয়া রাসূলুল্লাহ, অনর উম্মতে তো অনরে চিনি ফেলাইয়ে, ফুরস্কার কি দিয়ুম? হদে, কি দিবি দে আঁই থাকতে? হদে, অনে অনে থাকো না, আঁরা ফুরস্কার দির। কবরর ইক্কা 70 গজ, ইক্কা 70 গজ, মোড়া গরি ফেলাইল। আরেক দল আইয়েরে টাইলস গরি দের, আরেক দল আইয়েরে বেহেস্তর আলামত, নিশানা যেদিকে লাগে বেগ্গিন দের। এলা ঘুম যাও ওয়া, نم كنومة العروس। হদে বা ঘুম যাইয়ুম না নে, বেহেস্ত আন দিয়ো এত কষ্ট গরি ফাই, নবীর প্রেমর মাঝে কোরবানি দিয়ে দে। আঁই এক্কানা বেহেস্ত সৌন্দর্য পরিদর্শন ন গইজ্জুম না? হদে বেহেস্ত এ হনত্তুন চাইয়েরে, যে হনত্তুন বারি, ইত আইস্তে ন আইস্তে ইসরাফিলে ফুঁ দি ফেলাইয়ে। অ বাজান, এই আল্লায় অনরে দৌলত দিয়ে, ধন দৌলত দিয়ে, টিঁয়া ফইসা অট্টালিকা দিয়ে, জবিন বেচিবি বুলি হইলে লই ফেলর, মার্কেট বেচিবি বুলি হইলে লই ফেলর, মার্কেট ইয়ানও দুনিয়ার লাই, জবিনও দুনিয়ার লাই। তুঁই মরিলে আর মার্কেটর মালিকানা থাইবো না? আচ্ছা, মাতো। না ফোয়াছার নামে যাইবো গই? মার্কেটর নাম তোঁয়ার নামে থাইবো না ফোয়ালার নামে যাইবো গই? জাগা জবিনর মালিক হন অইবো দে? ফোয়াছা অইবো দে। তো তোঁয়ার লাই কি জোগাড় গইল্লা ইয়ান হঅ না? তুঁই তোঁয়ার লাই কি জোগাড় গইল্লা? এতাইন দৌলতর ভিতরত্তুন নবী চিনো দে, কবরর নবীরে ফঅ দে, এডিল্লা এক্কান ব্যবস্থা গরিবার লাই হই দে, তুঁই এই সমত এডিল্লা গরি বই থাইক্কো। আঁই হইয়ুম যে দুনিয়াত যাত্তে ফুত নাই, ফোয়া ফাইবা, বিডা নাই, বিডা ফাইবা, বাড়ি নাই, বাড়ি ফাইবা। মহব্বত লইয়েরে, কবর না বলে হুজুর ইন থক, ইন আঁত্তে লাইগ্গো ন। আঁই মওতর বিছানাত নবী ফাইয়ুম না ইয়ান হঅ। হুজুর, আঁই কবরত যাইলে নবী চিনিম না ইয়ান হঅ। ফুলসেরাতত নবী ফাইয়ুম না ইয়ান হঅ। বেহেস্তর নবী আঁর লাই কামরা বন্টন গরিবো না ইয়ান হঅ। আঁই কা হইতাম, ইয়ান তো সিদ্দিক আকবরে হই ফেলাইয়ে, কি হইয়ে? من أنفق درهما في مولود النبي صلى الله عليه وسلم, যে ব্যক্তি উগ্গা দেরহাম হরচ গরিবো আঁর নবীর প্রেমত, كان رفيقي في الجنة, ইবা আঁই সিদ্দিক আকবরর লয় বেহেস্তর বন্ধু অইবো, বড় গরি হঅ সুবহানাল্লাহ। উগ্গা ভাই, উগ্গা ভাই, প্রবাসী অল আছন। কি সুন্দর মিলাদুন্নবী ফত্যি বছর অদ্দে। মাইয়াফোয়া মরতফোয়া বেগ্গুনে হাদ্দে। আঁরা হনে এত্তুন ভাত ন বেচি, এত্তুন হনে কেয়ারর মাঝে হাতিল গরি 10 প্যাকেট বেশি ন দি। যদি মহব্বত লাগে, উগ্গা প্রবাসী ভাই, দুনিয়া ফাইবে, আখেরাতও ফাইবে। দুনিয়ার আশা ফুরন অইবো, আখেরাতর আশা ফুরন অইবো। চাই উগ্গা ভাই এক্কান আত তুলি, উগ্গা গরু অথবা উগ্গা মইষ দিবা নি? তোঁয়ার ক্ষমতা অনুযায়ী। আঁই হইতাম ন দে 1 লাখ টিঁয়া দঅ, আঁই হইতাম ন 2 লাখ টিঁয়া দঅ। আঁরে তুঁই 2 মন গোস্ত অয় দে, আড্ডি বেড়াই, উগ্গা গরু আঁরে দিলি, আঁরা বেগ্গুনে নারায়ে তকবির হই, অন্তরত্তুন দোয়া গইজ্জুম দে, এতুগ্গুন নেককার মাইনষে যদি আমিন হয়, আল্লাহ দোয়া কবুল গরি ফেলিবো। আল্লাহু আকবার, আল্লাহু আকবার। জনাব মোহাম্মদ শামসুল হুদা তোহা, আগামী বছরর লাই বরাবর একটি গরু। নারায়ে তাকবীর, নারায়ে রিসালাত, আর নারায়ে গাউসিয়া। জনাব মোহাম্মদ শামসুল হুদা তোহা সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। আচ্ছা, আমিন ন হয়? আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দিয়ে ফুরা গরো। হায়াতে তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্যা স্বর্ণ গরি দঅ। মুরব্বি অলরে কবরর মাঝে জান্নাতর পোশাক ফিন্দাই দঅ। আল্লাহ ভাইয়রে ওসমানী দৌলত দান গরো। আর যারাত্তু ফইসা আছে, আবাজান, সারা জিন্দেগি মিলে একবার অইলেও বয়ানি সাবর ডাকর মাঝে সাড়া দেও না। হালিয়া কবরত যাইয়েরে যেতিয়ানে ফুরস্কার ফাইবে, ও খোদা, এডিল্যা নগদ ফুরস্কার ফাইয়ুম দে জানিলে, বউফোয়ার লাই কিছু ন রাইকতাম, বেগ্গিন আঁর নবীর প্রেমত দি ফেলাইতাম। চোগে ন দেহো দে, এতাল্লাই হইদ্দে, সারা জিন্দেগি একবার অইলেও নবীর সামনে থিয়াইত ফারো দে, এডিল্যা ব্যবস্থা গরো না। নবীরে মহব্বত গরো দে, এডিল্যা এক্কান দলিল কায়েম গরো না। যারা বিদেশি অল, যারাত্তু ফইসা কড়ি আছে, না বলে, হুজুর, আঁত্তু উগ্গা ফুত লাগের, আঁই এক্কান জানর বদলে জান দিয়ুম। হুজুর, আঁত্তু এক্কান মামলা আছে, আঁই ফাস গরিবার লাই। হুজুর, আঁত্তু এক্কান কঠিন বেরাম আছে, দুনিয়ার ডাক্তর বেগ্গুন ফেইল, আঁর খোদার ডাক্তরি শুরু। এডিল্যা নিয়ত গরি, আর উগ্গা গরু মাঠত্তুন, উগ্গা প্রবাসীর অন্তর ন ঘামে, ন ঘামে, টিঁয়া বেগ্গুন বউফোয়ার লাই নে। মাশাআল্লাহ। নাজিমুদ্দিন প্রবাসী, দাদা দাদির হায়াতর লাই নে, মাগফেরাতর লাই? আইজো আছে? মাশাআল্লাহ। নাজিমুদ্দিন কি? প্রবাসী। কইলজার টুরা দাদা। আদর গইজ্জে দাদা। দাদা এগ্গা কেলা ন হাই নাতিরে খাবাইয়ে যে, আইজো কেনগরি ফেট ফুরের দেহন নি। আঁর দাদা দাদির হায়াতর লাই, বেশ গরি দাদা দাদি ড্রাইভার লাই, বরাবর আল্লাহর মাহবুবর মিলাদত 50,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব নাজিমুদ্দিন প্রবাসী সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। ও আমিন হঅ না। আচ্ছা, আমিন হইন্যে তো সওয়াব আছে। আল্লাহ আঁর ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানে ফুল ফুটাই দো। দাদা দাদিরে হায়াত দান গরো। বেশ গরি দাদা দাদিরে আইবার তৌফিক দো। হইলজার টুরা মা বাফরে হায়াত দান গরো। আমিন। আওয়াজ। জনাব মোহাম্মদ আব্দুর রহিম বরাবর 30,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আব্দুর রহিমর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, আশার বাগানে ফুল ফুটাই দো, ধন দৌলতে বাড়াই দো। ফরুয়া বাটানাফার গে, বাটানাফার, ইন্ডিয়া, এই দারিকুপ, বনার ঘাটর আগদি। খোদার কসম, 2100 গরু, গরু হউয়ো, মইষ দুয়ো, মইষ, চঅল 4800 না 5000, চইল 40 বস্তা, ফিঁয়াজ একজনে হঅদে হুজুর যেদ্দুগুন লাগে বেগ্গুন দিয়ুম। আহা, ফইল্যা তেল দিয়ে দে একজনে 100 লিটার। ঘরবাড়ি নাই, ফাআরর মাঝে থাকে দে। এডিল্যা মাইনষে জুলুস বাইর গইজ্যে। আজিয়া আঁই 12-13 বছর একটানা দুইয়ান ওয়াইজর ফিছদি আঁরে ইতারা এন মহব্বত গরে দে। আল্লাহ ইনরে এই আন্তরিকতা দিলাম দে, হঅদে হুজুর, আঁরার এডে কিছু ন আছিল, দিনে আনি দিনে খাইতাম। মিলাদুন নবীর বরকতে ফদুয়ার সেরা অই যার গই আঁরা বেগ্গুন, সুবহানাল্লাহ। কিন্তু মিলাদুন নবী আইলে আঁরার এলাকার যিন ফুরানা গিরুস, ইন এনগরি চিবি ধরে। এদ্দুর নিচে ন নামে, মিত্তির আতে গরু আর গলাইব। অ বাজান, এডে যাত্তে ফুত ন অয়, আঁই খোদাত্তুন উগ্গা ফুঁজি লই দিয়ুম। যার ঝির ঘরত নাই, বা ফুতর ঘরত নাই, যার মইধ্যে উগ্গা ফুত নাই, বিদেশে বিদেশে দিন যার। বউত বছর বাদে, ইন আঁই খোদাত্তুন খুঁজি খুঁজি লই দি, আল্লাহ রাজি অই যাগই, কিল্লাই দান গইল্যে বলে, খোদা রাজি অই যাগই। খোদার গুস্সা ফানি অই যাগই দান গইল্যে। তে এডের ভিতর ডাক্তরর হাছে যাই 90,000, 1 লাখ খরচ গরত দে। উগ্গা সোনার অতি মরত ফোয়া ফাইবার লাই উগ্গা আত তোলো না। আঁই নিজেও ফাই তো। নিজে ফুতর ইন্দি ফাই। গতবার হুজুর কেবলা আইস্যের। তা আঁই গেই মাইয়া লই, আঁই হইদ্দে হুজুর, মাইয়া চারগো ফাঁচ্চো বিয়া দিলাম, উগ্গা তো বাল বাইচ্চা ন অইল। হদ্দে কিয়? হদ্দে হুজুর, अल्लाह का मर्ज़ी है। हद्दे ठीक है, जामिया में मन्नत करो। হদ্দে হুজুর কবুল है। আচ্ছা, 1 মিনিট চিন্তা ন গরি, হুজুর কবুল है। এডে আঁর মনে মনে কবুল আইস্যে দে কুনো চঅল ন, গরু দিয়ুম দে। মনে মনে আইস্যে দেরি। আল্লাহ দিলে আঁর নাতির বয়স 3 মাস। আল্লাহ দিয়ে দে। আঁর মুর্শেদে হদ্দে কিয়? जामिया में मन्नत करो। মান্নত গরিলে ফায়। অনরা মান্নত ন গরো দে, দেও না তাড়াতাড়ি। হুজুর আইস্যে ফাল্লা, নারায়ে তাকবীর। নারায়ে তাকবীর হঅ। নারায়ে তাকবীর। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত। জশ্নে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। প্রধান অতিথির আগমন। প্রধান অতিথির আগমন। প্রধান অতিথির আগমন। শাইখুল হাদিসের আগমন। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত। মারহাবা, মারহাবা। আমি অত্যন্ত 50 বছর। 50 বছর। কি? না, ইয়ান তো 50 বছর। আজিয়া না। অসুবিধা নেই। উস্তাদুল আসাতিজা, উস্তাদুল উলামা, হযরতুল আল্লামা জনাব মাওলানা আলহাজ আশরাফুজ্জামান আল কাদেরী মাদ্দাজিল্লুহুল আলী, প্রধান মুহাদ্দিস, জামিয়া আহমদিয়া সুন্নিয়া কামিল মাদ্রাসা চট্টগ্রাম, আমাদের মাঝে উপস্থিত করে আজকে আমাদের এই এলাকাকে ওনার পবিত্র সম্মানিত পদযুগলের মাধ্যমে আমাদেরকে ধন্য করেছেন। এই জন্য আমি মাহফিলের পক্ষ থেকে আমি হুজুরের দীর্ঘায়ু কামনা করছি এবং আন্তরিক মোবারকবাদ জানাচ্ছি। মারহাবা। মারহাবা। সম্মানিত প্রধান ওয়াইজ হযরতুল আল্লামা গাজী মাওলানা আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী আমাদের মাঝে তশরিফ আনায়, আমাদের সামনে নসিহত পেশ করায় আমি মাহফিলের পক্ষ থেকে হুজুরের দীর্ঘায়ু কামনা করছি এবং মোবারকবাদ জানাচ্ছি। ঠিক আছে, ঠিক আছে। আর বেশি দরমির সময় দাও। এখানে দরুদ শরীফ পড়ো, সালাত আলাইয়া। গরু বেগ্গুনত্তু বড় অইবো, আঁই হইতারি। গরু বেগ্গুনত্তু বড় অইবো। দেশর অবস্থা এক্কেরে দুর্বল। কিন্তু ইমানদারল্লাই দেশো ন, বাড়িও ন। যাত্তে যেভাবে আছে, এভাবে আত বাড়াইলে আঁর নবী খুশি অইবো, আঁর খোদা খুশি অইবো, ঠিক না বেঠিক? আঁরে চাই, এই 10,000, 20,000, 15,000, এডিল্লে দিলি, আঁই 28 জনত্তু লইলে কি গরু উগ্গা ডর চাই লই ন ফারি নে? না বলে হুজুর উগ্গা গরু দি ন ফাইজ্জুম। তবে গরু লইবাল্লাই আঁই শরিক অইর হুজুর। আঁর ফোন বিদেশ থাকে। হুজুর, আসমানি বালা, জমিনি বালা, গাড়ির বালা, কফিলর বালাত্তুন বাঁচি। আঁর ফুতানি এক্কা দইল্লে সোনা অইবাল্লাই। আঁই বিডে এবারই সোনার ঘর, সোনার বাড়ি বাঁধিবাল্লাই। হুজুর, আঁই আঁর নুরুন নবীর মিলাদ 15,000 গড়িয়ে দিম, 20,000 গড়িয়ে দিম। এডিল্লে হনো ভাই, আশেক আছনি এক্কানা, আত তুলো না চাই। বিল্ডিং তো বেগ্গুনত্তু অইয়ে। আগে এতান বিল্ডিং ন দেখি, এই এলাকাত তিন সৌদি যেতান বিল্ডিং অইয়ে। এক্কান তুরক্কান হাবি। চাই উগ্গা ভাই আত তুলো চাই, আঁরে গরু লইবাল্লাই, আঁই আর উগ্গা গরু, আজি এ বছর হবো ধরিও। ও, দুয়ো। তই আঁত্তু তো গরু উঠছে দুগ্গো। আর উগ্গা জ্বর ন ফরের। তাই ওবে 50, 30 দিয়ে 80 দিয়ে। ইন তো আর প্যান্ডেল খরচ, মসল্লা খরচ, হুজুর খরচ যাইবো গই, ঠিক না? বেগ্গুনে মিলি চল উগ্গা গরু লই ফেলাই। চাই আবার 10,000 অইলেও দঅ তো। উগ্গা ভাই আত টানিবা নি? যদি আত টানো আঁই অন্তরত্তুন দোয়া গইজ্জুম। হুজুরও দেখের। হুজুরও দেখের যে এলাকার মানুষ আস্তে ফাআর ডইল্লে লাগিলেও হইলজা তো বড় ডঁর। চাই 10,000 টিয়া কেন আত তুলো চাই। যে হুজুর গরু লইবাল্লাই ইনশাল্লাহ আঁই 10,000 গড়িয়ে দিম। উগ্গা ডুবাইওয়ালা, উগ্গা প্রবাসী, উগ্গা পয়সাওয়ালা কেন আত তুলো না চাই। এক্কান আত ন দেখাইবে? আবার ন উড়িবা আত এক্কান? শরম পাইয়ুম না হনো? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, হ্যাঁ? চাই, উগ্গা ভাইয়ে হঅ না যে হুজুর ইনশাআল্লাহ আঁই দিম, উগ্গা গরু লইবাল্লাই, এডে বুতন আঁই শরিক অইর 10,000 গড়িয়া। তো অনরারে তবরুক খাবাইবো না, গরু দিয়েরে। আজিয়া গইজ্জি তবরুক, মাশাআল্লাহ, যে সুন্দর তবরুক গইজ্জি। চাই উগ্গা ভাই এক্কান আত দেহো না। এক্কান আত দেহো চাই। মোহাম্মদ ফারুক। আঁই এবে ন দেই তো, এই তো আঁর ভাই ফারুক ভাই। এডিল্লে থিয়াই থাকো। জনাব মোহাম্মদ ওমর ফারুক। যেভাবে আত তুইল্লো, ফেরেস্তা অক্কলে অনরে ভিডিও গইজ্জে তো, ইন দেখাইবো না একদিন। জনাব মোহাম্মদ ওমর ফারুক বরাবর 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ ওমর ফারুক ভাইয়র দান কবুল গরো। হক নিয়ত দি ফুরা গরো। আমিন হঅ না। হায়াতে তৈবা দান গরো। ভাইয়র আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, মুরব্বি অলরে হায়াত দান গরো, আল্লাহ মারা গেইয়ে দে গুনরে জন্নতর পোশাক ফিঁদাই দঅ। আই আরেগ্গা ভাই, আরেগ্গা ভাই আইলে দোয়া গইত্তাম, আত টানো না বা। আরেগ্গা ভাই আত টানো না। এডিল্লা ডুবইওয়ালা জোয়ান ভাই অল, মাঠত ফরিলে অইয়ো, স্টেজত আছন, এক্কান আত দেখাইলে কি অয়? আঁর নুরুন নবীর ওরসত্তুন বড় ওরস আল্লাহর পৃথিবীত আর আছে না বা? ওরস বউত আছে, মগর ইয়ান বড় ওরস, ইয়াত্তুন বড় ওরস আর পৃথিবীত নাই। আত তোলো, আত তোলো। হ্যাঁ? আজম শাহ প্রবাসী, 5,000 টাকা। আল্লাহ আঁর আজম ভাইয়র দান কবুল গরো, হক নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। আমিন। দেও না, দেও না। নূর মোহাম্মদ জাভেদ প্রবাসী, 5,000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো। অইন্য বছর চইল দিলা, ফিঁয়াজ দিলা, ইন্দি কেউ ন দঅ। আগে টিয়ার ফাঁকে ভুতরে নল। মাশাআল্লাহ। জনাব মোহাম্মদ শাহ আলম, দুই বস্তা চাউল। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো। এ বছর ক বস্তা লাইগ্যে? সাত বস্তা। দুয়া বস্তা আই গেইয়ে। আর 500 বস্তা, আরো 3000 টিঁয়া দিলে গো বস্তা ফায়। তই আঁর ডঁর মানুষ অলে, হুজুর, হাবাইবাল্লা হার হোয়ালত আছে? ঠিক আছে, উগ্গা বস্তা আঁর মা বাফর লাই নিয়ত গরি আঁই দির, আঁর নবীর উরুসত, হুজুর, আঁর মা বাফ কবরত হন অবস্থাত আছে ন জানি, কি দোয়া গরো। এইল্লা মা বাফর লাই দিলে বলে নিজেও সোয়াব ফায়, মা বাফেও সোয়াব ফায়। এরইল্লা ভাইগ্যিত্তে ফল, এক্কেনা টানো না। হুজুর, আঁই উগ্গা বস্তা দিম। হন? আবু মনসুর, 5000 টাকা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো। চাবা দেন 40 বস্তা আল্লাহ দে। 40 দঅ চাই, উগ্গা উগ্গা বস্তা দঅ, উগ্গা উগ্গা। ওয়াহ, ডঁর মানুষ অল। আরো 3000 টিঁয়ার বস্তা। ইবে ইসমাইল না? জনাব মোহাম্মদ ইসমাইল, এক বস্তা চাউল। আঁর ভাইয়র দান কবুল গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। আর উগ্গা, আর উগ্গা ভাই হঅ। বস্তা নাই এক্কো না। ইয়া তিন বস্তা আইস্যে দে না মাত্র? আল্লাহ, আল্লাহ, তই সাত বস্তা লাইগ্যে, আরো চাইর বস্তা দরকার। ও বা, উগ্গা উগ্গা বস্তা ফের ন ফরে না? আঁরার উত্তর আঙ্গুনিয়া, এই চল, হদুন আছে দে, এক মাহফিলত যাই। এরা বেগ্গিনত যাই, এর এক বস্তা চইল দে, এক বস্তা ফিঁয়াজ দে, বেগ্গিনত যায়। তো আঁরাত্তে এই এলাকাত এই মাহফিল্লান, এই গাউসিয়া কমিটির নেতৃত্বে এলাকাবাসী এত সুন্দর গরি সাজাইয়ে দে, চইল্লুন এক্কান আইয়্যো না। চাই, উগ্গা ভাইয়ে হঅ না। আইয়্যো চাই, উগ্গা চইলর বস্তা, এক্কানা গরি রাখতা না। আঁই ন দেখির এডে তাই। এ ফুয়াইন ইক্কা দেছো না। উদা আঁর মুখখানত দিস না। চাই বাজান এক্কানা হঅ, চাই আত্তান তোলো তো। আবু মুসা, এক বস্তা চাউল। জনাব মোহাম্মদ আবু মুসা, এক বস্তা চাউল। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। ওই বিড়িওয়ালা, ইক্কা দিতে হই দি। উদা আঁর মিক্কা কা? আবার এই তো, আবার যেন এক্কানা দেখা যায়, চইলর বস্তা। চাই, চারগো আইস্যি, চারগো ভাই বাবা, তিন্নু। চাই আর দেখা যায়, কেনি গরি আর দেখা যায়। উগ্গা উগ্গা বস্তা দঅ না, 2.5 বছর ঘরত্তুন ফুরাইবো না বা। আল্লাহ বরকত দিবো দে। ফুসি লই হনো দিন না বরকত অইতো ন। চইলর অভাব অইতো ন ঘরত। আঁর নবীর উরুসত দঅ। আঁর নবীর উরুসত দঅ। হ্যাঁ? হনে দে চাই, তাড়াতাড়ি চাই, তাড়াতাড়ি, তাড়াতাড়ি। তাফসিরুল হক শাওন। তাফসিরুল হক শাওন। এক বস্তা চাউল। মারহাবা। এই তো আঁর ভাইর দি ফেলাইয়া। পাঁচ বস্তা কি? পাঁচ বস্তা। তাফসিরুল হক শাওন। হ্যাঁ। আবার জান, আর দুয়া বস্তা লাই ঠেকাইবে না। শেষ বালা যার, সব বালা তার। এন ডুবইওয়ালা আছে। হুজুর, এ দুয়া আঁই দিম দে আর হইতারে। একবারে কেনে এনে গরি বই থাকে। জনাব নিজামুদ্দিন ভাইয়ে এক বস্তা চাউল। আর উগ্গা, আর উগ্গা লা, আর উগ্গা। দোয়া গইজ্জুম। জনাব মোহাম্মদ ইস্কান্দর আর এক বস্তা চাউল। আল্লাহ আঁর ভাইয়র দান কবুল গরো। হ্যাঁ, হন নিয়ত দি ফুরা গরো। হায়াতে তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। আইয়ো, চইল অই গেইয়ে, আট বস্তা। গরু অইয়ে, টিঁয়া যা অইয়ে। উগ্গা ফিঁয়াজর বস্তা আনকমন। আবার আগামী বছর 100 টিঁয়া থাইবো বুলি কথা নাই। 50 টিঁয়া অইত ফারে। অ বাজান, অইলেও আর নয় 5000 টিঁয়া যাইবো দে চইলর বস্তা। ফিঁয়াজর বস্তা উগ্গা 100 টিঁয়া অইলেও 5000 টিঁয়া যাইবো দে। এডিল্লা ডুবইওয়ালা কেডে নাই নে, আনকমন আইটেম। না বলে হুজুর, বেগ্গুনে বেগ্গিন দি, ফিঁয়াজুন আঁই দিলাম। যাও, রান্না গরি ফেলিবার লাই। এই আর টাইন, আর টাইন, আর। এই তো, এই তো। গঞ্জি। 5000 টিঁয়া। ইবার নাম কি? জনাব মোহাম্মদ শাহ আলম ভাইয়ে ফিঁয়াজর বাবতে 5000 টাকা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। বড় গরি হঅ না আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াতে তৈবা দান গরো। প্রবাস জীবন সুন্দর গরো। আল্লাহ আসমানি বালা, জমিনি বালা, কফিলর বালাত্তুন, গাড়ির বালাত্তুন ভাইয়ানরে হেফাজত গরো। আর গিন ফারাইল্যা অলে চান্দা দিবো দে আর কি তুমি। আইস্যে দে? মাশাআল্লাহ, দুয়া চঅল আইস্যে কেন? আব্দুল জলিল, একটি ছাগল, মারহাবা। মোহাম্মদ রাশেদ প্রবাসী, একটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। ইতারা জানর বদলে জান দিয়ে দে, এডিল্লা জানর বদলে জান দিলে আল্লায় জান বাঁচাই ফেলায়, আর নইলে ঠাডার ফরি মরের, গাড়ির তলে ফরি মরের, বিভিন্ন অণুত ফরের, কারেন্ট বাজের। জনাব মোহাম্মদ নুরুল আলম, আরেকটি ছাগল, মারহাবা। আল্লাহ, আঁর ভাইয়রে দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো। আমিন। জনাব মোহাম্মদ সোহেল, আরেকটি ছাগল। আল্লাহ কবুল গরো, আমিন। নিয়ত দি পুরা গরো, আমিন। হায়াতে তৈয়বা দান গরো, আমিন। আইয়ো, আইয়ো, এবেলা হুজুর দি ফেলাইয়ুম। ওই, আর গুরাগারা ইন ফরাইলে অলে দিবা দেরিব। দুই ভাইয়ে, রেজাল করিম, জসিম দুই ভাইয়ে 4000 টাকা। আল্লাহ, আঁর ভাইয়রে দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, ভাইয়ানর আশার বাগানত ফুল ফুটাই দো। আমিন। আব্দুল খালেক, 5000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। এবে তো দুইজন দেখাইয়ার। এবে ফল ফালার। এ মাতাইয়া না? আইডা দি 10,000। হ্যাঁ, হাশেমর মাগফিরাতুল্লাহ, কইলজার টুরা ফুতানি, 5000 টাকা। আল্লাহ, আল্লাহ, আল্লাহ তানে কবরর শান্তি দান গরো, জন্নতর পোশাক ফিন্দাই দো। আমিন হঅ না। হ্যাঁ? জনাব মোহাম্মদ আসগর প্রবাসী, 5000 টাকা। আল্লাহ কবুল গরো, আমিন। হায়াত দান গরো, আমিন। ধন দৌলত বাড়াই দো, আমিন। মোর্শেদুর রহমান, 5000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, আমিন। জনাব হাজী সাবের আহমদ, 3000 টাকা। আল্লাহ কবুল। হুন অইবে সাবের। ও, আচ্ছা। সাবের বালা, আল্লাহ কবুল গরক। আমিন হঅ। আঁর মুর্শিদ সাবের সাব হুজুর কেবলার নাম, ইয়ান আঁরার আদর লাগে তো হইলি। আল্লাহ কবুল গরো, আমিন হঅ। সিরাজুল ইসলামর ফলে 5000 টাকা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি পুরা গরো, আমিন। হায়াতে তৈয়বা দান গরো, আমিন। আশার বাগানত ফুল ফুটাই দো, আমিন। আবুল হাশেম, আবুল কাশেম দুই ভাইয়ে 4000 টাকা। আচ্ছা, আরগিন লিস্টি গরি রাখো নি, হুজুর মূল্যবান ওয়াজ গরন, মুনাজাতর আগদি লিস্টিয়ান দিলি, হুজুর এক্কানা গরি দোয়া গরি দিবো। এহন মনে গরন, এই আঁই এডিল্লা 1 টিয়া 2 টিয়া তুলিবেল্লাই হুজুরর মূল্যবান সময় নষ্ট গইল্লে মনে মনে হষ্ট ফাইবো। বয়সত তো আইজো মাঠত টিকি রইয়ি দে, আকিদা মজবুত দে। যিন আকিদা লড়ি গিয়ে, কে দাঁত গিয়ে গই, কে চোখ গিয়ে গই, কে ঢাক গিয়ে গই, কে ফাক গিয়ে গই। ইবা আইজো ঠিক আছে, ঢাক মাইল্লে ওয়াবি অলর হইলজা গুল্লে লারি ফেলার। আল্লাহ কবুল গরক, আমিন হঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর ফুল। সম্মানিত উপস্থিতি, সম্মানিত উলামায়ে আহলে সুন্নাহ, এখন আমাদের আজকের পবিত্র মাহফিলের সম্মানিত উলামায়ে কেরাম এবং মেহমানদেরকে বরণ করার পর্ব। আমি আজকের সম্মানিত প্রধান অতিথি মহোদয়ের চরণে আমি আরজ করছি, হুজুর একটু ধৈর্য ধারণ করবেন। আমি আজকের সম্মানিত মেহমানদেরকে একটু বরণ করতে পারি, সেই অনুমতি হুজুর আমাদেরকে দিবেন। আজকের সম্মানিত মাহফিলের সভাপতি মহোদয়কে বরণ করবেন। আজকের মাহফিলের সভাপতি মহোদয়কে ফুলের তোড়া দিয়ে বরণ করবে মোহাম্মদ আবু সুফিয়ান। আবু সুফিয়ান। সবাই একটু মারহাবা বলবেন। সভাপতি মহোদয়, মারহাবা, মারহাবা। মাশাআল্লাহ, মাশাআল্লাহ। মারহাবা। এখন আজকে মাহফিলের সম্মানিত প্রধান অতিথি মহোদয়কে ফুলের তোড়া দিয়ে বরণ করে নিবে আমাদের সংগঠনের সদস্য মোহাম্মদ আবু মোকাররম দস্তগীর। আবু মোকাররম দস্তগীর। মারহাবা, মারহাবা। মাশাআল্লাহ। আজকে সভাপতি সভাপতি। আমাদের মাহফিলের সম্মানিত সভাপতি, অর্থাৎ মাহফিল কমিটির সম্মানিত সভাপতি জনাব শাকের মোহাম্মদকে ফুলের তোড়া দিয়ে বরণ করে নেবে মোহাম্মদ আব্দুল খালেক টিটু। পানি আর চা। কি আর চা? পানি, পানি। এক গ্লাস দাও না, এক গ্লাস পানি দাও, একটু চা দাও। জনাব মাওলানা, যিনি দীর্ঘদিন যাবত হযরত আব্দুল আজিজ আল নকশবন্দি রহমতুল্লাহ মাজারে ছিলেন, জনাব মাওলানা নুরুল আলম নকশবন্দিকে বরণ করে নিবে জনাব মোহাম্মদ আব্দুল কাদের টিটু। আজকের মাহফিলের বিশেষ বক্তা জনাব নুরুল আজম নঈমী মহোদয়কে বরণ করে নিবে আমাদের সদস্য মোহাম্মদ শাহেদ আলম। শাহেদ আলম। আজকের মাহফিলের বিশেষ অতিথি জনাব মাওলানা জামে আলম আল কাদির মহোদয়কে বরণ করে নিবে মোহাম্মদ আরফাত। মারহাবা, মারহাবা। মানি? আজকের মাহফিলের বিশেষ অতিথি জনাব মাওলানা ইয়াকুব আলী আল কাদির মহোদয়কে ইয়ান দি, ইয়ান দি। শাহেদ আলম। চাটা ইন্দি যান, ইয়ান দি টেলিফোন। আজকের মাহফিলের বিশেষ অতিথি জনাব মাওলানা হাফেজ আব্দুল সালাম মহোদয়কে বরণ করে নেবে মোহাম্মদ আব্দুল কাদের টিটু। আব্দুল কাদের টিটু। আজকের মাহফিলের বিশেষ অতিথি জনাব কবির আহমদ আল কাদিরী, ওনাকে মঞ্চে আসার জন্য আহ্বান জানাচ্ছি। আজকের মাহফিলের বিশেষ অতিথি জনাব কবির আহমদ মহোদয়কে বরণ করে নিবে মোহাম্মদ সুজাত হাসান। মোহাম্মদ সুজাত হাসান। মারহাবা, মারহাবা। আমাদের বরণ করার পর্ব সমাপ্ত হয়েছে। আমি সম্মানিত শ্রোতাবৃন্দ, সকলের দৃষ্টি আকর্ষণ, আপনারা শৃঙ্খলার সাথে ধৈর্য ধারণ করে বসবেন। আমাদের যার বক্তব্য শ্রবণ করার জন্য আলেম ওলামারা পর্যন্ত অপেক্ষায় থাকেন। আজকে আমাদের গ্রামে উনি কদম রাখায় আমরা সবাই ধন্য হয়েছি। সবাই শৃঙ্খলার সাথে বসবেন। হুজুরের মূল্যবান তকরির পেশ করার জন্য আমি মাহফিলের পক্ষ থেকে বিনীতভাবে দৃষ্টি আকর্ষণ করছি এবং অনুরোধ জানাচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। السلام عليكم ورحمة الله وبركاته. أعوذ بالله.